ตาสิน กินข้าวแลงกับหยัง แม่ชีพวกนั้นกินข้าวแลงกับหยังแน่ซั่น ช่วงนี้ไม่มีปลาหมึกมีกุ้งอยู่เด้เนาะ มันมีปลาหลายๆ อย่างอยู่ ข่อยบ่ยากเด้ ข่อยกินยาสีฟัน กินอีหลีเด้ ยาสีฟัน กับอาหารทิพย์ กินอาหารทิพย์แล้วก็กินยาสีฟัน ตัวแปรงฟันแหมเนาะ แต่กินอีหลีเด้ เอาส่วนนั้นกินเลย ยาสีฟันอันนั้นมันดีๆ ตั๊ว สิมีหยังที่เว้ามานี่ เกิดมาหากินซ่อนตายเพิ่นละไผก็ดี ยามไปเล่นนำกันเฮือนนั่นเฮือนนี่ ได้หยังกินนะ แม่นบ่ซั่น มื้อเช้าเฮาก็กินอ่อมหนู หนูก็ดูแข็งแข็ง มันหนูเฒ่าหรือเฮาเฒ่าแล้วนี่ มันบ่มีหยังเด้ชีวิตอันนี้ ถามหลวงตาลักษณ์อยู่มื้อเช้านี่ เอ้า หลวงตาลักษณ์ เฮาว่า มันหนูเฒ่าหรือเฮาเฒ่าวะ เกิดมาหากินซ่ำตายก็เว้าเรื่องกินนั่นแหละ นี่คือชีวิตจริงของแต่ละคนแต่ละมื้อเด้ บ่มีหยังเนาะ ตาจุย แต่ไปเฮ็ดงานมานี่เจ้าก็หาแนวกินนำเนาะ เอาหยังดีเนาะ ก็เบิ่งนั่นเบิ่งนี่ มาเอาขนมนี่ไปนำ มาปิ้งไก่ สิมีหยัง นี่แหละธรรมะก็เลย อย่างชีวิตจริงของแต่ละคนนั่นแหละ แต่สิเว้าเปรียบเทียบฟังเหมือนกับว่า ถ้าเว้าเรื่องอดีตชาติ แล้วเฮามาเกิดในชาตินี้ บัดสิเว้าเมื่อวานนี้ เป็นดุจดังว่าเป็นอดีตชาติของเฮาเองเนาะ เราสิให้เห็นง่ายๆ ว่า เมื่อวานนี้เฮ็ดหยังไว้แน่เนาะ เฮ็ดหยังไว้ กลับมาฮอดเฮือนแล้ว กินข้าวแล้ว นอนหลับ นอนหลับนี่ให้เปรียบเสมือนดุจดังว่าตายเด้อ ตาย ตื่นขึ้นมาเนี่ย ปั๊บ นั่นเป็นชาติใหม่หรอ เปรียบเทียบให้เข้าใจง่ายๆ เด้นี่ ก็ไปต่อของเก่าที่พวกเจ้าเฮ็ดนั่นแหละ แม่นบ่ล่ะ นั่นแหล้ว แต่ในระหว่างมื้อนี่ ตั้งแต่ตื่นขึ้นมาปุ๊บ ความคิดของเฮานั่นแล่นไปหาเงินหางานแล้ว เบิดทุกอาชีพ เบิดทุกการงาน เบิดทุกคนเลย ตื่นปั๊บ ไปละ ไปหาอันสิ่งที่เคยเฮ็ดไว้นั่นน่ะ เฮ็ดไว้หยัง เฮ็ดหยังไว้เมื่อวานนี่ ผู้ปลูกผักก็คิดเรื่องผัก ปลูกผักชี ปลูกผักหอม ปลูกผักหยังต่างๆ นะ แม่นบ่ล่ะ ก็ตื่นปั๊บ นั่นคือเกิดชาติใหม่แล้ว ไปละ ไปเฮ็ดผักต่อ สิเอาปุ๋ยนั่น สิเอาฝุ่นนี่ สิหดน้ำนั่นนี่ ซื้อในผักอย่างอื่นๆ มาเพิ่มมาเติมในถั่ว แม่นบ่ล่ะ ผักชี ผักหอมป้อมก็ว่าไป คิดไปถึงเรื่องค้า คิดถึงเรื่องตลาดตะลีไปเด้ ทั้งนึ่งข้าวไปพร้อม ทั้งคิดไปนำ คิดเรื่องสิไปปลูกผัก แล้วจั่งว่าเปรียบเทียบ คือเมื่อวานนี่เฮาเฮ็ดหยังไว้ เปรียบเทียบดุจดังว่าเป็นอดีตชาติ หลังจากเฮามานอนหลับปุ๊บนั่นคือตาย ตายตัวมันถิ่มทุกอย่างหรอก แม่นบ่ล่ะ ส่ำตายเด้คนนอนหลับนั่นน่ะ มันถิ่มเบิดล่ะ นั่นแหละ มันถิ่มแล้ว แต่ก่อนที่สิหลับมันคิดเรื่องของที่เฮ็ดมา คิดเรื่องตั้งแต่เฮ็ดมาตอนเช้านี่ จนตอนเช้า ตอนเที่ยง ตอนสาย ตอนบ่าย ตอนเย็น ตอนแลงมาจนถึงกินข้าวนอน ถ้านอนหลับแล้วก็ส่ำตาย ตื่นปั๊บก็เป็นชาติใหม่ นั่น เป็นจั่งซั้นเด้บัด ก็เฮ็ดของเก่าที่เจ้าของเฮ็ดไว้นั่นแหละ พวกหาปูหาปลา พวกหาอัน พวกส่ำบ้านนอกเฮานี่ เคยไปตึกแหปลาวังใด ห้วยตัวใด บึงใดหนองใด ก็คิดไป คิดไป ตื่นขึ้นมาเด้นี่ พวกไปขัวหอยก็คิดหม่องไปขัวหอย โอ้ นาอีนั่น ขัวเบิดแล้วเว้ย ไปนาอีนั่น ไปนาผู้นั่น ไปนาผู้นี่เนาะ ผู้ปลูกมันก็เหมือนกัน ปลูกบ่ทันได้แล้วเว้ย ก็คิดไปปลูกต่อ ปลูกอ้อย ปลูกบ่แล้วก็ไปปลูกต่อ พวกกรีดยางคือตาสินนี่ก็ไปกรีดยางต่อ จั่งซั้นแหล้ว นี่ คนนอนหลับเปรียบเสมือนดังคนตาย ตื่นขึ้นปุ๊บเปรียบเสมือนว่าคนเกิดเป็นชาติใหม่ เปรียบเทียบให้เข้าใจง่ายๆ แต่ก็ไปเฮ็ดต่อของเก่านั่นแหละ พวกเฮ็ดงานห้าง พวกพีซี พวกเอบีบีเอ ก็เฮ็ดแต่งโต พวกก็ขายเครื่องสำออกสำอาง แต่งโตทาหน้าทาแก้มแดงๆ เขียวๆ แหล่ๆ ทาคุมตา เนาะ ก็แต่งไปตามนั้น คิดไปหน้างาน แต่ว่าปัจจุบันรีดผ้าอยู่หั่นแหละ บางคนก็อาบน้ำคิดไปนำ นี่ไปนำ คิดไปเอาเงินเอางานนั่นแหละ นี่แหละจั่งบอกว่า ในมื้อนี้ เฮาเฮ็ดอิหยังไว้นี่ หลังจากนี้เฮาไปนอนหลับนี่ นั่นตาย พอแต่ตื่นขึ้นก็เฮ็ดของเก่าต่อ จั่งซั้นแหล้ว พวกขายเครื่องเสียง พวกขายเครื่องใช้ไฟฟ้า พวกหยังก็คิดไปจัดเชลฟ์จัดหยังไปเนาะ พวกนักดนตรีก็เหมือนกัน มื้อนี้เล่นแล้ว คิดว่ามานอน เล่นดนตรีแล้ว มานอน นอนหลับ มื้ออื่นก็ตื่นขึ้นมาก็ไปคิดว่า เอ๊ะ ซ้อมเพลงใหม่ใส่กันนะ ไปเด้ เนาะ พวกเลี้ยงงัวเลี้ยงควายก็เหมือนกันเด้ มื้อนี้เกี่ยวหญ้าอยู่หั่น เอาหญ้าอยู่นี่ หญ้าเบิด ฮอดยามฝนก็อย่างหนึ่ง ยามแล้ง ยามนี้แล้วเข้าแล้วนี่ก็อย่างหนึ่ง อ่านใส่ราคางัวถูกแท้ นี่นั่น บางทีก็อ่านใส่งัวงาม โอ้ สีมะขามเปียก หันว่าเด้เนาะ บราซิล บราห์มัน ชาโรเลส์ ลีมูซ่า ไทยน้อย ไทยใหญ่ และงัวจีปอ สารพัดเฮ็ดไป พวกเลี้ยงงัวก็คิดนำงัว พวกเลี้ยงควายก็คิดนำควาย คือพวกเจ้าค้างคาเกี่ยวกับงัวกับควาย เจ้าก็ตื่นมื้อใหม่มา พวกเจ้าก็ไปเลี้ยงงัวเลี้ยงควายนะ ในระหว่างวันก็หากินกันไปแม่นบ่ล่ะ ทุกอาชีพนั่นแหละ พวกเป็นครูก็เตรียมตัวสิไปสอนเรื่องนั้นเรื่องนี้ ทั้งขี้คร้านก็ไปนำพร้อม พวกเป็นครู เป็นตำรวจ เป็นทหาร เป็นข้าราชการต่างๆ พวกนักการเมืองก็คิดเรื่องขี้ဆောขี้โกงไว้ มื้อนี้กูสิตั๋วเรื่องใดน้อ ก็คิดไปเด้ เนาะ มันซั่นอีหลีนี่ล่ะ นั่นแหละ แต่ในระหว่างวันของแต่ละคนบัดนี้ บางคนไปทำงานจั่งซี้ พวกเด็กน้อยนักเรียนก็ไปตามหน้าที่โรงเรียนมันนั่นแหละ พวกอนุบาล พ่อแม่ เอื้อยอ้าย ไปส่ง หรือบางที่ก็มีรถนักเรียนมารับส่ง เนี่ย บัดมันบ่ได้กำหนดคำนึงแต่ตัวเองในการทำมาหากิน มันวางแผนอนาคตไว้ ผู้เป็นพ่อเป็นแม่แล้ว ให้ลูกมื้อนี้ นี่ไปส่งมันมาจากโรงเรียนแล้ว กูสิไปเฮ็ดนั่นเฮ็ดนั่น ว่าเด้ จั่งซั้นแหล้ว โรงเรียนอนุบาล เตรียมอนุบาล โรงเรียนประถม โรงเรียนมัธยม โรงเรียนปริญญงปริญญา ไล่ไปแต่ละคน นั่นแหละ อันใดที่มันบ่ทันได้จบ มันก็เฮ็ดต่อของเก่านั่นแหละ ตั้งว่าแต่ละมื้อนะ พวกช่างซ่อมรถก็หา บางมื้อบ่มีงานซ่อมก็นั่งเล่นกัน คุยกันนั่นนั่นนี่นี่ พวกตำรวจจั่งซี้ ยามแลงมาก็กินเหล้า คุยกันเรื่องนั้นเรื่องนี้ กินเหล้า แนวนั้นแนวนี้ไปนะ บัดนี้สิพูดถึงในระหว่างการทำมาหากิน หลังจากตื่นขึ้นนี่ บางคนเด็กน้อยไปโรงเรียน รถขว้ำ รถชนกันตาย บางคนตกน้ำตาย อันนี้โดยทั่วไปเลย บ่ว่าตั้งแต่เด็กน้อยผู้ใหญ่ เอาตั้งแต่แรกเกิดจนว่าฮอดเฒ่าพู้นล่ะ บางคนก็รถชนตาย บางคนก็กกไม้ล้มใส่ตาย บางคนก็ข้องตีนเจ้าของเองล้มหัวฟาดพื้นตาย บางคนก็ถูกยิงตาย บางคนก็ถูกแทงกันตาย บางพวกก็ตีกันตาย ยิงกันตาย สารพัด พวกขายยาบ้งยาบ้า คอยระแวงระวังไปเนาะ จั่งซั้นแหล้ว มีอีหยัง พวกเล่นการพนันก็คิดแต่สิไปเล่นมุมนั้นมุมนี้ จ่ายค่าตรงตำรวจหรือยัง ไปเด้เนาะ พวกตีไก่ก็แนมไก่ เอาไก่มาอาบน้ำล้างหน้า ขุนคอขุนปาก เป่าดังจูบปากมันออกมา เอานั่นนี่มา เอากามาต้มน้ำร้อน เอากระเบื้องมาดาดหน้าไก่ แล่นล่อไก่เนาะ เนี่ย เอาทุกอาชีพแหละ เดี๋ยวนี้เว้าอยู่นะ ทุกอาชีพ พวกเลี้ยงไก่ตีขายเป็นฟาร์มก็อย่างหนึ่ง พวกชาวบ้านมัวเมาในการพนันตีไก่นี่ก็อีกอย่างหนึ่ง ไป อ่านจินตนาการไป ราคาเท่านั้น ราคาเท่านี้ ตีชนะน็อกนั่นยกนี่ พวกไก่ก็ดี โอ้ อันนี้เกล็ดก้อยสานกัน ว่าได้ไก่หักอย่างใหญ่ ว่าได้ หักเหลี่ยมคิ้วเหลี่ยมหยังไป ลำหนัก ไก่พม่า ไก่เหลืองหางขาว ไก่พระนเรศวร ไปเด้เนาะ เป็นตำราไป นี่ ไก่ประดู่หางขาว ไก่เหลืองหางขาว ไก่นั่นไก่นี่ไป สารพัดนี่ บางพวกก็ไปตีแพ้มาก็สูนให้ไก่พร้อม เสียเงินพร้อม เสียดายเงินพร้อม บางพวกก็ชนะมาก็กินเหล้าเมายา เนาะ สารพัด พวกอาชีพหาปลาก็หา คิดหาปลาไปแต่ละมื้อ นี่เด้จึงบอกว่าหากินซ้ำตาย เนาะ พวกนักร้องนักดนตรีก็คิดเรื่องสิแต่งเพลงใหม่ ออกเพลงใหม่ ซิงเกิลใหม่ก็ว่าเนาะ บ่มีหยัง หาแต่แนวมักย่องไปเว้า เอาพอให้เขานิยมชมชอบตัวเอง ได้เงินได้ทองเนาะ บางพวกก็อิจฉาริษยากัน กลั่นแกล้งกัน ในชื่อเสียงของกันและกัน บ่ค่อยลงกันปานใดหรอกนะ อิจฉากัน กลั่นแกล้ง บางพวกก็ให้กันไปยิงกันตายแน่ บางพวกก็รถลงรถชน นั่นนั่นนี่นี่ สารพัด อาชีพนักบินการบินอิหยังก็แล้วแต่นะ บางพวกก็เครื่องบินตกตาย จอดฉุกเฉินมั่ง รอดมั่ง อันนั้นมั่งนี่มั่ง เกิดมาตายเด้นี่ ที่เว้าอยู่นี่ จักว่านี่ คนเฮาทุกๆคนนี่เกิดมาเพียงแค่หากินซ้ำตาย พวกเจ้าเฮ็ดงานในมื้อนี้บ่แล้ว มื้อใหม่พวกเจ้าก็ต้องไปเฮ็ดงานของเก่าพวกเจ้า ตามที่พวกเจ้าเฮ็ดค้างคาเอาไว้ มื้อนี้เฮ็ดงานหยัง อาชีพกู้มันบ่ ตัดไม้ยูคาขายบ่ หรือตัดไม้ไผ่ขายบ่ หรือปลูกผักขายบ่ ถึงฤดูกาลทำนา หน้าฝนก็อย่างหนึ่ง ถึงฤดูกาลเกี่ยวก็อย่างหนึ่งนี่ บางคนก็ตายในระหว่างทำงาน บางคนก็ตายในระหว่างเดินทางไปทำงาน นี่ เพราะว่าสัญญาเก่าของเก่าๆพวกเจ้ามันบ่แล้ว มันบ่สิ้นสุดจักเทื่อ สัญญาเก่าคือตัณหาและอุปาทานเฮาเอง เห็นบ่ล่ะ ความปรารถนาความสุข ให้มันได้สมดังใจนะ บางคนตายฤดูหนาว บ่ว่าเด็กน้อยผู้ใหญ่ คนวัยกลางคนหรือผู้เฒ่า โอ้ย หนาวโพด หนาวจนสะบั้นตาย ก็โทษไปเรื่องหนาว อากาศหนาวตาย บางคนหมอเขาวิจัยมาแล้วว่าเป็นมะเร็งตาย บางคนก็ว่าเป็นเบาหวานตาย บางคนก็หัวใจสมองตีบ ไล่ไปแต่ละอันแต่ละอย่างเนาะ บางคนก็ว่าดีๆอยู่ หมอทดลองยา มันบ่ได้เป็นหยัง ขาผ่ามันตายซ้ำ ผิดกัน หาเรื่องฟ้องร้องกันสารพัดเนาะ บางพวกขายยาบ้า หรือกินเหล้าเมาสุรา หนีตำรวจ บางพวกก็ยิงกันตายก็ว่าทำเกินกว่าเหตุ ว่าแน่ ไปโทษผู้อื่นพุ้น ไปโทษทำเกินกว่าเหตุ คนตายในอากาศร้อนก็เหมือนกัน ร้อนโพด ว่า บางพวกถือผีสางนางไม้ก็ว่าเป็นนำผีนาเฮ็ด ผีไฮ่เฮ็ด ผีดอนปู่ตาเฮ็ด ผีฟ้า ผีแถน ผีแมน บางพวกก็ตายน้ำก็ว่าเงือกเอาไป นาคเอาไป เนี่ย เอามันก็ตาย พวกทหารไปก็รบกันไป ตามเวรตามกรรมของไผของมัน ที่พันธสัญญาต่างๆ ที่มันเคยมีกรรมต่อกัน รู้จักบ่นี่ สัญญากรรม รู้จักบ่นี่ ที่มันได้มารบมารามาฆ่ากันอยู่พอส่ำนี้นะ บางคนก็ตาย บางคนก็พิการ นี่ โอ้ย เข้าใจคำว่าหากินซ้ำตายบ่ ยามใดพวกเจ้าสิละสัญญาอารมณ์ความรู้สึกเก่าๆ ในความปรารถนา ความอยากได้ อยากดี อยากมี อยากเป็น เฮา ถ้าบ่มาฟังธรรมที่เพิ่นแสดง เพิ่นบรรยายออกมา เฮาบ่รู้เด้ อริยสัจสี่ อริยะแปลว่าผู้บ่เบียดเบียน ค ความจริงของผู้ไม่เบียดเบียน นี่คือทุกข์ นี่คือพวกเฮากำลังแล่นหานี่ หาอยู่หากินนี่แหละทุกข์ อยากว่าล่ะ อยากได้อยากดีอยากมีอยากเป็น นั่นแหละคือสาเหตุแห่งทุกข์ คือตัณหาและอุปาทาน ถ้าพวกเจ้าหยุดอยากก็หยุดทุกข์ ก็คือนิโรธ ถ้าพวกเจ้ายังหยุดเลยทีเดียวบ่ได้ พวกก็หาวิธีทางดับทุกข์แห่งตนเอง มีความเห็นถูกต้องตามความเป็นจริง แต่บัดนี้เห็นตามความเป็นจริงในโลกนี้ เกิดแล้วต้องแก่ต้องเจ็บต้องตาย เกิดมากับทุกคนก็เพียงแค่หากินซ้ำตาย ในระหว่างหากินซ้ำตายเนี่ย เดี๋ยวก็ป่วยเป็นโรคนั่น ป่วยเป็นโรคนี่ เกิดอุบัติเหตุ ต้นไม้ล้มทับก็มี หมากัดก็มี ควายชนก็มี รถชนก็มี สารพัดเด้ ในอุบัติเหตุนี่เนาะ ง่าไม้หักใส่หัวก็มี ลูกปืนก็บ่รู้มาแต่ทางใด มาถืกตายก็เองก็มี สารพัด นั่นแหละ แล้วก็โทษนั่นโทษนี่ สารพัด แต่ว่าบ่เคยโทษตัวเอง ในตัณหาตัวเอง อุปาทานตัวเอง ในสัญญาพันธะ สัญญาเก่าๆ สัญญากรรมที่เจ้าของเฮ็ดไว้ เพราะตัวเองบ่ละสัญญา บ่ละกรรม อยากว่าล่ะ เนี่ย วิธีกับพุทธเจ้าเฮาสอนบ่แฮงนั่นล่ะ นี่เว้าเรื่องความจริงของแต่ละคน แต่ละคนในชีวิตที่ผ่านมานี่ ทุกคนเคยคิดเรื่องนี้บ่นะ ทุกคนเคยคิดพ้อบ่แนวจั่งซี้ เคยคิดเห็นบ่ เห็นตามความเป็นจริงบ่ คือเวลาเฮาไปรับจ้างเกี่ยวข้าวเป็นหมู่เป็นพวกหลายๆ ก็เว้าพื้นกัน สวงสาง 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 เนาะ เห็นแมงมันก็เก็บเอาแมงมัน เด็ดแข้งเด็ดขามันใส่ถุงไว้มั่ง เนาะ รับจ้างดำนาก็เว้าพื้นกัน สวงสาง ฝนตกฟ้าฮ้องก็แล่นขึ้นเถียงไฮ่เถียงนา ย้านฟ้าผ่า ย้านลม ย้านนั่นนี่เนาะ เนี่ย นี่ไหม แต่ยามดำนา ทำนาก็ถืออีกแบบหนึ่ง ยามเกี่ยวข้าวก็อีกอย่างหนึ่ง อยู่พอส่ำนี้ไหม พวกไปเลี้ยงงัวเลี้ยงควายก็คิดไปนำงัวนำควาย อ้วนพีราคาดีแบบนั้น ปีนี้ตัวนั้นสิออกลูก สองลูกสามลูกก็ว่าไป เฒ่าแก่แล้ว ส่งขายออกนั่นนี่ นี่ไหม เนี่ย พวกเฮาเห็นทางหม่องมันสิพ้นออกจากทุกข์ พวกเฮาเห็นทางมันสิออกจากการเวียนว่ายตายเกิดลักษณะนี้บ่ นั่นว่าซั่น นั่นแหละ แต่ละมื้อแต่ละเว็นทุกคนทำงานในมื้อนี้แหละ ไป ค่ำมืดปุ๊บ กินข้าว นอน หลับ นั่นคือตาย ตื่นมาก็ไปเฮ็ดของเก่า สัญญากรรมเก่าที่เจ้าของเฮ็ดไว้ บ่ฮู้จักจบ ฮู้จักสิ้นเด้ ที่พระพุทธเจ้าเพิ่นว่าตัณหานี่ หาต้นไม่ได้ บ่รู้ว่าเฮาเริ่มต้นทางใด ตั้งเมื่อไหร่ ในความคิดเจ้าของนี่แหละ คิดหา กูบ่รู้ว่ากูเริ่มต้นเมื่อไหร่ เพิ่นถึงว่าหาต้นไม่ได้ หาปลายไม่มี บ่ฮู้ว่าสิอิ่มสิพอเมื่อไหร่ จึงเรียกว่าตัณหานี่ สิ่งที่ไกลที่สุดคือหยัง คือตัณหา แม่นบ่ล่ะ สิ่งที่เนิ่นนาน ยาวไกลสุดคือหยัง คือเวลาที่ผ่านมาแล้ว ถึงว่าตัณหานี่หาต้นไม่ได้ หาปลายไม่มี แล้วพวกเฮาสิเห็นความทุกข์ที่เจ้าของกำลังทำมาหากิน นะบ่ล่ะ ก็เลยบอกว่ามันบ่มีหยังในชีวิต แต่เฮาบ่เข้าเห็นทุกข์ในตนเอง สาเหตุทุกข์ในตนเองนี่ แล้วสัญญากรรมเก่าต่างๆ เฮ็ดจั่งใดเฮาสิละ เฮาสิดับ เฮาสิตกลงปลงใจหยุดต่างๆ สารพัดในตัวเองได้ เพื่อที่หยุดวิถีแห่งการเกิดของตัวเองนั่นแหละ ชาตินี้ทุกข์ให้มันทุกข์ที่สุด จนให้มันสุดที่ทุกข์นั่นแหละ ตัดสินใจออกมา พระนิพพานต้องถิ่มทุกอย่างได้บัดนี้เนาะ บ่อยากได้อยากดีอยากมีอยากเป็น บ่อยากร่ำอยากรวย บ่อยากไปคุยโว้โอ้อวดกับไผได้บัดนี้ คือถ้ามันใคร่ครวญพิจารณาทุกข์ในตนเอง ถ้ามันใคร่ครวญพิจารณาความจริงของทุกชีวิตแต่ละคนแต่ละคน ถ้าผู้ใดพอคิดได้ เอาคิดเบิ่ง ถ้าเป็นเด็กน้อย ถ้าน้อยเกินไปคิดบ่ได้ก็สิบอก ตั้งแต่ออกจากท้องแม่มานี่ เฮาก็คิดหวังพึ่งพาผู้อื่นแล้ว แม่นบ่ ถ้าอยู่ใกล้แม่ก็อุ่นใจ บ่ไห้บ่ฮ้อง ถ้ามันไห้มันไกลแน่ ไห้ฮ้องขึ้นมา แม่มาอุ้มก็อุ่นใจ นั่นอาศัยพึ่งพาผู้อื่นเบิด แม่นบ่ล่ะ อยากกินนมเนาะ เริ่มคลานได้ก็ยังนั่นนี่อยู่ เริ่มมีผู้หยอกนั่นนี่ ผู้ใดหยอกถูกใจก็ติดใจผู้นั้นนั่น ไปหาติดใจนำผู้นั้นผู้นี้เด้ ผู้ใดเอาแนวอยู่แนวกินให้กิน ได้กินนำผู้ใดก็มองหาผู้นั้น เอิ้นหาชื่อผู้นั้น เริ่มแต่อ้อแอ้อยู่พุ้นละ เอิ้นออกชื่อถ่องมั่งบ่ถ่องมั่งมื้อนี้ เอิ้นหา นั่น เริ่มออกห่างแม่ไปจักหน่อย ก็เพราะว่าไปติดใจผู้นั้น ไปติดใจผู้นี้เนาะ ถ้าผู้เป็นตาซังมันบ่ถูกใจ มันก็บ่ให้อุ้ม จั่งซี้แหม นี่เริ่มใหญ่ขึ้นมา บัดนี้แล่นไปแล้วก็เริ่มติดหมู่เด้บัดนี้ เริ่มอาศัยหมู่ สองคนสามคนขึ้นไป ในสี่คน ห้า หก เจ็ดคน เรื่อยๆ เรื่อยๆ หมู่ผู้ใดเอาอกเอาใจ ก็อยากไปหาหมู่ผู้นั้น นี่ เริ่มเซาเพิ่งแม่แหน่จักหน่อยแล้ว แต่ว่าก็ความลึกมันก็เพิ่งอยู่เหมือนเดิมนะ นี่พูดถึงเด็กน้อยที่พวกเฮาอาจจะคาดคิดบ่ถึง เริ่มจาก 2-3 ปีขึ้นไป พู้นล่ะ จนว่าใหญ่ยังฮอด 20 พู้นล่ะไป เริ่มออกห่างจากพ่อจากแม่ แล้วก็ไปหาติดหมู่ ติดนั่นติดนี่เล่นไป บางคนก็พากันไปเล่นหนอง ไปเล่นน้ำ ตายน้ำไปก็มี บัดผู้เป็นพ่อเป็นแม่ก็เป็นนำลูกมึง แล้วมาชวนลูกกู บัดนี้เด็กน้อยก็ว่า บักอันนั้นซุกมันตกตั๊ว มันลอยน้ำบ่เป็น บักนี่ บักอันนี้โดดลงไปซอยกัน อีอันนี้โดดลอยน้ำบ่เป็น กอดกันตายสองตายสามก็มี มีไหม บางพวกก็รอดขึ้นมาใหญ่มา บ่โดนบ่นานเขาก็ลืมดอก ผู้ตายไปก็ดีเนาะ นั่นแหละ ใหญ่ขึ้นมาเรื่อย ประเภทหาอยู่หากินเป็นแล้ว ผู้ไต่กบไต่เขียด ใส่เบ็ดใส่ปลาก็ไป หาไต่กบเขียดปูปลา ลูกชาวเลก็ออกหาเล ออกเลหาปลา ไปตามพวกอ้ายพวกเอื้อย พวกผู้ใหญ่ พ่อแม่หมู่พวกไป นี่ไง ค่ำแล้วก็พากันนอนหลับเนาะ เปรียบเสมือนตาย คนนอนหลับนี่คือบ่ต่างจากคนตาย ก็เลยเปรียบว่า เปรียบเสมือนตายหรือตาย ตื่นขึ้นมาก็หาของเก่า เฮ็ดอันเก่า มื้อนี้เฮ็ดอันนี้ นั่นแหละ บางคนก็ตายแต่น้อย บางคนก็ตายในน้อย จากเริ่มแรกเกิดจนถึง 5 ปี จาก 5 ปีจน 10 ปี จน 20 ปีก็ว่าไป นี่เอิ้นว่าตายในน้อย นั่นแหละ เฮาก็เคยเห็นความจริงมันอยู่บ่ แม่นบ่ แม่นบ่ซั่น บางคนก็ตายในท้อง บางคนก็บ่ได้ฮอดเกิด เขาแท้งให้ตายก่อนเลยก็มี ก็มี เนี่ย พวกเฮามันคิดพ้อบ่ แนวจั่งซี้ นั่นแหละ ยามใดเฮาสิเลิกหา ยามใดเฮาสิพ้นออกจากวงจรเหล่านี้เนาะ นะ ธรรมะพุทธเจ้าเท่านั้นเด้อ ไผก็ดีนะ บ่มีคำว่ามั่นคง บ่มี เข้าใจบ่ล่ะ มีตั้งแต่บ่เที่ยง บ่เที่ยงแท้แน่นอน คำว่าเที่ยงแท้แน่นอนที่สุดคือความบ่เที่ยงแท้แน่นอน บ่มีอิหยังจีรังยั่งยืนนะ แล้วถ้าเฮาน้อมเข้ามาคิดถึงจิตใจเฮาเอง ถึงความรู้สึกเฮาเอง เห็นความคิดเจ้าของเองได้ อันนั้น แต่คนประเภทนี้ก็ต้องอาศัยธรรมะ ต้องอาศัยความจริงที่มันแสดงออกมานะ จั่งสิสามารถฮู้ทางออกจากความเวียนว่ายตายเกิดของเจ้าของได้เด้ เฮาต้องอาศัยพระปัญญาของพระพุทธเจ้า อาศัยเพิ่นนำทางให้ แต่ทางนั้นเฮาก็ต้องลงเดินทางเองเด้ เพิ่นบ่ได้เสกสรรดลบันดาลให้ได้ เพิ่นมีแต่บอกทางเฮาซื่อๆ นั่นแหละ พวกเฮาเป็นเด็กน้อยจั่งซี้ พอหาปลาข่อนได้ก็ไปหาปลาข่อนเด้เนาะ พอหาปลาข่อน หาใส่เบ็ดใส่ก้างเป็นก็ไปเด้ พอหาเก็บตั๊กแตนได้ ขั่วตั๊กแตนได้ ไต่แมงจีนูนได้ก็เฮ็ดไป ขั่วหอย หาขุดแมงจีนูนแหน่ สารพัด ขุดจี่แหน่ หาปูหาปลา แล้วไฮ่แล้วนาใหม่ๆ คือจั่งซี้ก็ไปหา เขาเจ้าสูบสระปลาจั่งซี้ เก็บปลาขี้เก่ามั่งนี่ นั่งลงนำขี้ตม ตีนแตกขาแตก หนาว ฮ้อนยามหนาวก็หนาวสั่นว่าแงกๆ เข้า ผ้า ตะกี้คนจั่งทุกข์ๆ ยากๆ มันบ่ได้มีผ้าห่มอย่างดีเด้ เสื้อผ้าก็หายากเนาะ พวกเป็นวัยรุ่นขึ้นมาแหน่ก็ไปเที่ยวงานบ้านนั้นบ้านนี้ ไปจีบสาว เล่นบ่าวบ้านนั้นบ้านนี้ บาดสิกลับมาเนี่ย ย้านผีเด้บัดนี้ ก็มีเด้บัดนี้ ผ่านป่านั่นผ่าโคกนี่ โอ้ย ผีอยู่กกบก โอ้ย ผีอยู่กกขาม โอ้ย ผีอยู่กกโพธิ์ ผีอยู่กกตาลมั่ง นี่แหม แต่ละอันแต่ละอย่างพวกเฮาคิดพ้อบ่ สิ่งตัวเองผ่านมาเนาะ ว่าเฮาสิรอดพ้นในมื้อนี้ มาเห็นธรรมมื้อนี้ มันพอแฮงอยู่ พวกเป็นตำรวจบัดนี้ก็บ่อย่าสิมั่นคงเด้ เขาก็ให้เฮ็ดงานฮอด 60 ปีนั่นแหละ เขาก็ปลดระวางออกเนาะ จั่งซั้นแล้ว ปลดระวางออก บางคนก็ถืกโจรยิงตายมั่ง ขโมยยิงตายมั่ง หรือตายกันเองมั่ง ฆ่ากันเองมั่ง กินเหล้าเมาตายมั่ง เป็นโรคนั่นๆ นี่ๆ ตายมั่ง หัวใจวายตายมั่ง ก่อนสิเกษียณก็มี สารพัด ก็เลยให้พวกเฮาเห็น อยากให้พวกเฮาเห็นโทษของคนเฮานี่ บ่มีอิหยังมากหรอก เกิดมาเพียงแค่หากิน เพียงแค่รอวันตาย บ้านเฮาเอิ้นว่าหากินซ้ำตายเท่านั้นล่ะ ไผก็ดี แต่ว่าบัดนี้เฮ็ดจั่งใดเฮาสิบ่ได้มาเกิดหากินซ้ำตายอีก แม่นบ่ นั่นล่ะจึงว่าให้ละสัญญากรรมเก่าให้มันได้ จิตเจตนาเป็นตัวกรรม สัญญาคือตัณหาและอุปาทานนั่นเอง สัญญาคืออวิชชาที่เฮาบ่รู้ คิดดี คิดดีก็ติด คิดดีก็ยึดมั่นถือมั่น เพิ่นจึงเอิ้นว่าปุญญาภิสังขาร คิดดีก็สร้างเป็นเรื่องก่อเกิดให้พวกเจ้าไปเวียนว่ายตายเกิดคือเก่า คิดดีก็ทำดี พูดดีก็ถ้ายึด อปุญญาภิสังขารก็คิดชั่วคิดเลวก็มีปนปันไป นั่นแหละ เพราะความบ่รู้ตัวเอง เป็นความเข้าใจผิด คิดว่า คิดแบบนี้ ทำแบบนี้ หลายอย่างในการคิดนะ นั่นแหละ เพราะสัญญา สัญญาก็คืออวิชชานั่นแหละ สัญญากรรมเก่า อวิชชา ถ้าเฮาบ่สุด ถ้าเฮาบ่ถึงพระนิพพาน เฮาก็ต้องมาหาของเก่าของเมื่อวานนี่แหละ แม่นบ่ จั่งเปรียบเทียบทุกคนเข้าใจได้ง่ายๆ นี่ มื้อนี้ตะตื่นขึ้นเฮ็ดหยังไว้แน่ อันใดบ่แล้ว ตายคือไปนอนหลับเนาะ ตื่นขึ้นมาก็ไปเฮ็ดของเก่า เหมือนกันกับชาตินี้ เบิดทั้งชาติ เฮายังบ่ทันได้สะอาดสามารถละสัญญาตัณหากรรมเก่าได้นี่ แม่นบ่ ละสัญญากรรมเก่าได้นี่ ชาติใหม่เฮาก็เกิดไปหาอันเก่า ไปเฮ็ดอยู่อันเก่านี่หนึ่งเด้ เกิดมา มาหาผัวหาเมีย เอาไล่ขึ้นมา จนได้ผัวได้เมียแล้วก็มาได้ลูกได้เต้ากัน มาได้หลานได้เหลนไป บางคนก็หลานตาย บางคนก็ลูกตาย บางคนก็ผู้นั้นผู้นี้ตายก่อนมั่ง เห็นนี่มั่ง แล้วก็โทษโวยวายฟูมฟายไปตามโชคชะตาวาสนา เป็นนำผีนำสางนำเทวดาเฮ็ด เป็นนำนาคนำเงือก เป็นนำโชคนำลาง กูว่าแล้ว กูว่าบ่ให้ออกบ้านเท่านั้นค่ำเท่านี้ค่ำไป แม่นบ่ซั่น แล้ว หาอยู่หากิน พวกเฮาก็หากินกับสัตว์นั่นแหละ เพราะว่าพวกเฮาก็สัตว์คือกัน สัตว์มันก็เลยต้องกินสัตว์ สัตว์ใหญ่ก็กินสัตว์น้อย แต่ว่าสัตว์มีปัญญากินได้เบิดทุกสัตว์ อันนี้สัตว์มีปัญญา แต่ว่าปัญญาทางโกง มนุษย์นี่ อยากก็ล่ะ นั่นแหละ พวกเฮานี่ กษัตริย์ก็มาจากคนนั่นแหละ เดรัจฉานก็ดีเนาะ พวกเลย แต่ว่าถ้ามาเทียบว่าตอนนี้ เฮามีความคิดออกมากกว่า เฮามีปัญญามากกว่า กินเบิดทุกแนวคนนี่เนาะ แม่นบ่ซั่น แนวเฮาบ่มีซื่อๆ ดอก เฮาบ่ค่อยได้กิน พวกก้อยอูฐหมู่นี้คือสิแซ่บนั่นดอกเนาะ ก้อยอูฐหมู่นี้แหม บ้า ย่างฮิปโป ฮิปหยังไปคือสิแซ่บนั่นเนาะ เอาแรดมาอ่อมมันสิคือสิแซ่บกว่า อันนี้เฮาก็หากินแต่อ่อมหนู ขั่วหนู อ่อมกบ อ่อมเขียดกินไป อ่อมหอก อ่อมหอย จี่ปู เนาะ นี่แหม เลยเอิ้นว่าหากินซ้ำตาย กินกันไปกินกันมาเด้อ ในสัญญากรรมเก่า เฮ็ดจั่งใดเฮาสิแหวกวงจรออกได้ แหวกวงจรออก ก็ต้องเห็นความจริงที่แสดงไปเดี๋ยวนี้นะ ความจริง เจ้าสิรวยปานใดก็ซ่าง เจ้าก็หากินไปซ้ำตาย มีเงินเท่าใดแสนล้าน หรือล้านล้านก็ตาม พวกเจ้าก็กินแค่อิ่ม แล้วก็ป่วยเหมือนกันอีก จนก็ป่วย รวยก็ป่วย แม่นบ่ล่ะ นั่นแหละ กินอาหารผ่าน ผ่านลิ้นลงไปถึงลำคอก็บ่ได้รสชาติคือกันเบิดนั่นแหละ ไผก็ดีเนาะ นั่นแหละ มันก็แค่หากินส่ำตาย นักร้องดังๆ เอลวิส เพรสลีย์ ตะกี้ก็ตายแล้วเด้ล่ะเนาะ มันก็มีอาชีพร้องหากินส่ำตาย แม่นบ่ ไมเคิล แจ็คสันนี่ก็หากินส่ำตาย หลายคนเลยเด้ นักร้องดารงดาราตาเก่ามาก็เปลี่ยนก็เป็นอาชีพหากินส่ำตาย นั่นแหละ เป็นหยัง เพิ่นนึกว่า สิ่งสำคัญที่สุดในสัตว์โลกเกิดมานี่คือหยัง ปัจจัยสี่นี่คืออาหารที่หนึ่ง เห็นบ่นี่ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย นั่น มีอยู่แค่นี้ นั่นแหละ ถ้าเฮาฟังธรรมแล้ว เฮาเข้าใจดีแล้ว เพียงแค่หากินส่ำตาย คนที่มีไร่มีนาพอได้อยู่ได้เฮ็ดกินอยู่ หนี้สินบ่มีอิหยังอีลุงตุงนัง พวกเจ้าก็กลับบ้าน คนที่ฟังธรรมเท่านั้นจึงสิเข้าใจ ถ้ากลับบ้านมาแล้วก็หาโอกาส ฝึกหัดปฏิบัติธรรม ฝึกหัดปฏิบัติตัวเองแหน่ บ่แม่นว่าเฮ็ดแต่ของเก่า เที่ยวเวียนว่ายตายเกิดแต่ของเก่า ถ้าพวกเจ้ามีธรรมะเป็นทาง ศาสนานี่แหละ แปลว่าทางเดินของผู้กำลังศึกษาอยู่ จึงว่าศาสนาพุทธได้บัดนี้ ความรู้ของผู้ที่รู้แจ้งเห็นจริงตามความเป็นจริงได้บัดนี้ แม่นบ่ล่ะ ทางเดินของท่านผู้รู้ได้นี่ หรือวิชาของผู้รู้ ก็ว่า ศาสตร์นี่แปลว่าวิชานั่นแหละ พุทธะแปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบานบัดนี้ วิชาของผู้รู้ รู้หยัง รู้วิธีการออกจากทุกข์ ออกจากแห่งความเกิดทุกข์ พอเฮารู้หยัง รู้หนทางออกจากทุกข์แล้ว อ๋อ แบบนี้ ก็มาฝึก มาหัด มาปฏิบัติไป ไว้แต่เป็นทุนของเจ้าของ จะเฮ็ดแต่ของเก่าหลาย ธรรมะบ่ได้แม่นของเก่าของล้าสมัยเด้อ ธรรมะนี่เป็นของล้ำสมัย เกินเฮาตลอดเลย ถ้าเฮาบ่ควบคุมความคิดของเจ้าของ ให้มันมาใคร่ครวญพิจารณาในกายในใจของเจ้าของจริงๆ บ่รู้บ่เห็น บ่ฮู้จักวิธีทางออกคักๆ เด้ ของเก่าคือหยังนี่แหละ มื้อนี้พวกเจ้าเฮ็ดหยัง ถ้าเจ้าเฮ็ดบ่แล้ว เจ้าก็ไปเฮ็ดใหม่มื้อใหม่ ชาตินี้เฮ็ดหยังไว้ ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น นั่นว่าซั่น ชาตินี้ทำผลกรรมใดไว้ ชาติหน้ารับผลกรรมนั้น เฮ็ดของเก่าพวกเจ้านี่แหละ เกิดมาหากินส่ำตายก็แค่ของเก่านี่ เป็นเด็กน้อยก็เล่นนำหมู่นำพวก พวกมักอันหาอยู่หากินหานั่นก็เริ่มใหญ่ขึ้นมา ได้เอาผัวเอาเมีย เลี้ยงลูกเต้า เลี้ยงหลาน เหลนหล่อนก็ตายจากกันไป พวกเจ้ายังมีสัญญากรรมอยู่ พวกเจ้าก็เกิดมารับอันเก่านี่เด้ นี่คือของเก่า เห็นบ่นี่ ส่วนธรรมะนี่เป็นของใหม่ ของล้ำสมัย บ่แม่นธรรมดาเด้ เคยสงบจักเทื่อบ่บัดนี้ นั่น เข้ามาโหมดของสติ โหมดของสมาธิ โหมดของธรรมะแล้ว เคยบ่บัดนี้ แต่ละคน ตั้งแต่ตื่นขึ้น ตั้งแต่เกิดชาติใหม่นี่ เอา แม่นบ่ซั่น คนนอนตื่นใหม่ เปรียบเทียบเหมือนคนเกิดชาติใหม่ เหมือนกับคนเกิดออกจากท้องแม่มาใหม่ๆ เหมือนกันเลย บ่ได้ต่างกันเด้นี่ เฮ็ดไป หาอยู่หากินเล่นนั่นนี่ไป อันใดเฮ็ดบ่ทันได้แล้ว นอนหลับ เปรียบเสมือนกันกับอันชาตินี้เจ้าเฮ็ดอิหยังไว้บ่ทันแล้ว มันแล้วบ่เป็นเด้บัดนี้ เรื่องของตัณหา มันเป็นของเก่า มันชินแต่ของเก่านี่ วงล้อมของมันเอง นั่นแหละ เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะว่าพวกเฮาบ่ฮู้ คิดดี คิดชั่ว คิดเลว นั่นนั่นนี่ ก่อเกิดอารมณ์ความรู้สึก เกิดเป็นรูปเป็นร่างตัวตน ไปมีตา มีหู จมูก ลิ้น กาย ก็เห็นนั่น เดี๋ยวก็ซัง เดี๋ยวก็ฮัก เดี๋ยวก็อยากได้นั่น อยากเป็นนี่ มีสุข มีทุกข์ อันนั้น อันนี้ นั่นแหละ จึงแสวงหาให้ได้มาตามที่ตัวเอง สัญญาเก่าๆ ของตัวเอง คืออุปาทานนั่นเอง นั่น เห็นบ่ล่ะ อยากได้แบบนี้ อยากเป็นแบบนี้ ความคิดกูดีกว่าหมู่ อันใดกูได้เคยได้ยินได้ฟังได้ดูได้เห็นได้เป็นมาแล้ว ไปล่ะ ก็เกิดอารมณ์ไปแล้วก็เป็นภพแล้ว ตายจากนี้ก็ไปเกิดใหม่ ไปชาติใหม่อีกแน่ ก็เหมือนกันกับมื้อนี้ มื้อนี้เฮ็ดอิหยังไว้ ตื่นขึ้นมามื้ออื่นเช้ามื้อใหม่ ก็เฮ็ดอันเก่านั่นแหละ ชาติใหม่ก็เฮ็ดอันเก่านั่นแหละ นี่ จึงบอกว่ามันเป็นของเก่าทั้งหมด พวกเฮาชินแต่ของเก่า เพราะพวกเฮาบ่รู้อริยสัจ พิ่นก็เลยเอิ้นว่าอวิชชาเป็นปัจจัยบ่อเกิดสังขาร สังขารเป็นปัจจัยบ่อเกิดวิญญาณ ตามหาแต่ความรู้สึกเก่าๆ ล่ะ คำว่าวิญญาณนี่ รู้สึกหยัง สุข ทุกข์กูบ่เอา กูผลักไสออก กูบ่กำหนดรู้เลย กูสิผลักไสออก กูสิดับ โดย กูสิบ่เอาตัวนี้ กูสิตัดถิ่ม กูจะเอาตัวสุขอย่างเดียว นี่ บ่รู้จักสาเหตุแท้จริงของมัน นั่นแหละ นั่นก็ว่าเฮ็ดแต่อันเก่านั่นแหละ บ่มีหยัง พ่อแม่เฮาก็บ่รู้ ข้อเพิ่นคือกันเนาะ ใหญ่ขึ้นส่ำนั้นส่ำนี้แล้วก็เล็งเบิ่งลูกไผ่ลูกเขยเด้เนาะ เอาผู้นั้นคือสิดี กูคือสิเบิดห่วงว่าซั่นเด้ บ่แม่น เป็นความหลงเข้าใจผิดคิดว่าทั้งนั้นแหละนั่น แม่นบ่ล่ะ มาว่า บัดได้มาแล้วก็ได้เลี้ยงหลานเขาคือเก่าเนาะ มันพ้นหรือบ่ล่ะ นั่นแหละ นี่แหละความหลง ความเข้าใจผิดคิดว่า น่า ถ้าได้ลูกเพิ่นได้ลูก ทาบทามให้กัน เห็นบ่ซั่น ทาบทามให้กัน เอาได้เฮาเป็นดองกันบ่ นั่นอันนี้ก็คุยกันไป คุยกันไป มันก็ยุลูกสาว ยุลูกชายใส่กัน เอา ตกลงกันเอา เอากันไป แนะนำกันไปก็เป็น ผู้มีนาเฮ็ดก็เฮ็ดนากันไป มีอ้อยเฮ็ดก็เฮ็ดอ้อยกันไป ผู้มีอาชีพค้าขายก็ค้าขายกันไปเนาะ พวกเป็นราชการเหมือนกันก็ส่งเสริมไปทางราชการ เฮ็ดไป เนี่ย ได้ลูกได้เต้ามาก็ โอ้ย ข้อยยาก อีแม่ อีพ่อ ปู่ย่าตายาย เอาหลาน เอามา กูได้เอาเองดอก สูเบิ่งบ่เป็น ไปเด้ นั่น สบายบ่ล่ะ นั่นแหละคือความเข้าใจผิดคิดว่า คือยายเล็กว่าบักตั้มมันดื้อมันมึนนั่น หาเมียให้มัน มันจั่งสิอยู่ซั่น ยากกว่าเก่าอีกเนาะ เอาไปหางานราชการให้มัน มันก็ไปเฮ็ดชิบหายซะ เอาอีหยังให้มันก็ไปเฮ็ดพังหมดเบิด แบบมันก็เอาลูกผู้หนึ่งมาให้ เจ้าของก็เลี้ยงเอา เผาถ่านขาย พอได้ซื้อขนมให้ลูกมันแหน่ กับเมียมันนั่นแหละ อันเจ้าหาให้กันนั่นแหละเนาะ จั่งซั่นแล้ว มันก็ได้ลูกมาผู้สองอีก เอาออกรถทั้งไปส่งของ ไปหาเฮ็ดรถขวมรถปีนอยู่ทั่วทีปทั่วแดน แน่ ของเขาเสียหายเบิด เด็กไปชดใช้มันอีก บักห่านั่นก็เลยเนาะ เนี่ย คิดว่าพวกเจ้าสิสุขสบายบ่บัดนี้ ขับรถส่งกระเทียมหัวหอมก็เอารถไปส้นไปปีนสแต็กแดกเหล้าทั้งไหนแน่ แม่นบ่ล่ะ บัดนี้ก็ได้ลูกสอง นั่นแล้ว จ่มให้เขาแวดๆ เด้ บัดนี้ว่าเขาดื้อเขามึนเขานั่น ก็ต้องจ่มให้มันพร้อม เจ้าตัวเป็นผู้คิดว่าหาเมียให้มันแล้ว กูคือสิสบายใจเนาะ แม่นบ่ล่ะยายเล็ก ให้ไปส่งหัวหอม ไปส่ง ขับรถไปขวมไปปีน เปลี่ยนแล้วเปลี่ยนอีก พอสิได้บรรจุงานราชการแล้วเขาก็ โอ้ย ไปหาตีเขาอีก โอ้ย สารพัดสารเพ สบายอยู่บ่บัดนี้ บ่ นั่นคือความเข้าใจผิดคิดว่า นี่แหละคำว่าเนยชาพิสังขาร เป็นความเข้าใจผิดคิดว่าอีกนัยยะหนึ่ง เข้าใจบ่นี่ แล้ว มีหลานก็ฮักหลานแพงหลานได้บาดนี่ ไผซูนบ่ได้ได้บาดนี่เนาะ หลานเพิ่นก็มึนๆ เด้บาดนี่ ไผอยู่นำบ้านนี่เรื่องก็หารังแกตีแต่เขา มันก็คือพ่อมันนั่นแหละ พ่อมันก็ไปเป็นอันนักเลงอยู่นำโรงเรียนเลย ไปหาอันอิหยัง ไปเป็นมาเฟียในโรงเรียน ไปเก็บเงินเขาคนละบาท 2 บาท ค่าคุ้มครอง โอ้ย ลูกเพิ่นบอกว่าลูกก็คือพ่อมันนั่นละบาดนี่ มาบวชอยู่นี่ติ เพิ่นเครียด เขาเอาหลาน เขาไปเยี่ยวใส่ปากหลานเพิ่น ขี้ใส่ปากมันนั่นน่ะ ว่าขี้ยายเล็กแล้วเครียดเลย มาฟ้องเฮา แม่นจิบ่อาจารย์ เขาเอาเยี่ยวใส่ปากมัน ห้วย ให้เอาขี้เพิ่นว่าใส่ซั่นดอก มันเฮ็ดกับเขากว่านี้ตัวซั่นดอก นี่แล้ว เพิ่นสิหาเอาแต่ความพอใจของเจ้าของหนึ่งเด้ ถ้าลูกหลานเจ้าของชนะเขาได้ ทางใดก็ซ่างเด้ คำว่าชนะ อยากว่า กูดีใจเบิด เป็นจั่งซี้เด้ คนเฮานี่เนาะ แสดงทางออกจากทุกข์ ออกจากการเวียนว่ายตายเกิดของพวกเจ้า มันอยู่ไสเด้อ พวกเจ้าก็มาหลงงมงายเข้าข้างลูกเต้าเหล่าหลาน เข้าข้างพี่ข้างน้อง เข้าแต่ญาติตระกูลแต่เดี๋ยวนี้เนาะ แค่นั้นแหละ มันก็ดี ภาษาทำหากินซ้ำตาย ไผก็ดี อย่า น้อมเข้ามาหันมาเบิ่งตัวจริง ความจริงของเจ้าของเด้อ ไปก็ดี บางคนก็ตายในนาทำนา ว่าฝนตกหนาว บางคนก็ว่าถืกฟ้าผ่าตาย ลมพายุ บ้าหมูตาย ตกน้ำตาย บางคนก็เมาเหล้าตาย ในฤดูทำนา มีฝนมีฟ้า บางคนก็ โอ้ สารพัดเด้ มันมีอิหยังเด้ พวกเฮานี่เกิดมาตายเสมอกันเด้ บ่ได้ต่างเด้ นั่นแหละ นี่เว้าเรื่องตั้งซี่ใส่ไปซะ ให้ฟังซะก่อน เนาะ ตะกี้ก็พอสอนฮวกสอนกบมา พอได้อุได้แอะให้กันกิน ได้ปลามามันหน่อยแล้วก็ป่นใส่น้ำหลายๆ เฮ็ดเข้มๆ แหน่ มันจั่งบ่จ้ำเฟือง เนาะ กี่ข้าวกิน กี่ปูกิน กี่หอยกิน กี่ตั๊กแตนกิน ตะกี้ยังมีเห็ดแผดพอได้หาอยู่เด้ ตั้งแต่เป็นเด็กน้อยนั่นเนาะ เดี๋ยวนี้บ่มีแล้ว จักปุ๋ยจักยาฆ่ามาลงมาแรง ยาฆ่าหย้งฆ่าหญ้า หากินนำไฮ่นำนาก็ยากซุมื้อนี้เนาะ เพราะความโลภของคน มันแล่นนำเงิน มันแล่นนำหั่นแหละ นะ เป็นหนี้เป็นสินอันนั้นอันนี้ หาดิ้นรนใส่เด้อเนี่ย พอผิดก็ผิด พอฆ่าก็ฆ่า ว่าเถียงก็เถียง เป็นถ้อยเป็นความกันสารพัด กินเหล้าเมายาไปก็มี ชนะก็ฉลองกินเหล้า แพ้ก็กินเหล้า แต่กินเหล้าเข้ามาแล้วฆ่าผู้อื่นตายก็มี ฆ่าเจ้าของตายก็มี เนาะ แล้วจั่งซี้แหล้ว มันมีอิหยัง เนี่ย นึกเบิ่งเอาเด้อ น้อมใส่เจ้าของเองตั๊ว เคยได้ยินได้ฟังอยู่บ่แนวจั่งซี้ เคยคิดพ้อบ่ เนาะ ตั้งแต่เป็นสาวเป็นบ่าวน่ะ มักสาวมักบ่าวกันบัดนี้เนาะ มีแต่คิดไปในทางที่สนุกสุขสบายเด้ บ่ได้คิดว่าสิมาดำไฮ่ดำนาเด้ แม่นบ่ซั่น คิดไปทางเที่ยวในสถานที่ท่องเที่ยวต่างๆ ไปเที่ยวภูเขานั่น ไปเที่ยวประเทศนั่น จั่งซี้นะ กูสิพาขี่รถกินลมกันไป เที่ยวริมทะเลมั่ง เที่ยวตามภูเขาตากอากาศเนาะ คิดไปหั่นเด้ บ่ได้คิดเด้ พอแต่เอากันมาแล้ว โอ้ย บาดนี่ พ่อเฒ่าก็ข่มพ่อเฒ่า เนาะ แม่ย่าก็ข่มพ่อแม่ย่าคือกันเด้ ข่มลูกไผ่ พ่อเฒ่าก็ข่มลูกเขย แม่นบ่ มันเป็นวงจรอันเก่าๆ นี่หนึ่งเด้ มันมีหยังมากเนาะ บัดนี้พี่น้องที่เคยอยู่นำกันฮักกันนี่ พี่น้อง ผู้เอื้อยผู้อ้ายหยังก็ว่าไป พอแต่แต่งงานกัน มีครอบครัวไผมันซังกันเด้บัดนี้ ตั้งที่ โอ้ย ตั้งแต่จีบกันอยู่พุ้น เหลียวเบิ่งกกขามอยู่หน้าผู้สาวมันก็ดีใจเด้ แม่นบ่ พุ้น หมาผู้สาว หมาผู้บ่าวก็ดีใจ เอาขนมให้หมาพร้อม มีอันนั้นนี่ โอ้ย ฮักหลาย หมาก็ดี ว่าหยังกับคน น้องเขาน้อยๆ ยังก็ โอ้ย อุ้มเล่นจั่งซั้นจั่งซี้เนาะ ก็ทำท่าถามซอแซะ เอื้อยเจ้าไปไส ถือว่าถาม ผู้นี้ก็ถาม อันอ้ายเจ้าเด ว่าเด้ จั่งซี้แล้ว ย่างคิดยิ้มหัวอยู่ผู้เดียวเด้ ดำไฮ่ดำนาอยู่ก็ซ่าง ก็คิดถึงเขาแล้วเนาะ บาดนี้น้าเขามาก็ซ่าง ก็ดีใจเด้ เห็นหน้าผู้สาวมา หน้าผู้บ่าวมา พวกลุงเขามา อาอุปะ หรือพี่น้องเขามาก็เป็นดีใจเด้ เนาะ เป็นดีๆ จั่งใดบุ จนตกลงปลงใจได้เอากัน ถืกใจกันแล้ว บาดนี้ก็บ่ได้ออกเฮือนจักเทื่อแล้ว ยากนอนนำกันอีก เนาะ ตาสิน พ่อเฒ่าก็หน้าสูอยู่พุ้น แม่ย่าก็คือกันเด้ เฮ็ดอิหยังบ่เป็น ว่าเด้ บาดนี้เริ่มซังแล้วเด้ บาดนี้ เห็นพ่อเฒ่าก็ โอ้ย นอบน้อม ตะกี้เห็นพ่อเฒ่าแม่เฒ่าก็เลย พวกเห็นปู่เห็นย่าก็คือกัน ผู้หญิงก็คือกัน นอบน้อมคือกัน คือหยังนี่ บาดไปอยู่นำกันเขาคักๆ แล้ว จักจ่มอีหยัง พ่อใหญ่อันนี้ ว่าเด้ บาดนี้ ตาสินแม่เฒ่าเจ้าเป็นตาซัง ตาซัง ปากดีคือหยังยายนี่หั่นเนาะ แยบๆๆๆๆ เขา โอ้ย เจ้าคือว่าเฮ็ดห้างสรรพสินค้าไว้ แต่เจ้าเก่ง เลี้ยงลูกเก่งอีหลีนั่น พ่อเฒ่าหมู่นั้นก็คือกัน ใครแน่พ่อเฒ่าบ่จ่มบ่ได้ เพราะว่าสแต็กแล้วเราเมาอยู่เรื่อย บ่ค่อยหัวซ่าหยังปานใด เจ้าฮักลูกเจ้าอีหลี เจ้าคือบ่ให้เขานอนอยู่กองเงินกองทอง เนาะ สิกินข้าวก็เอาอันแนวมันไหลแล้วอ้าปากตรงใส่เอาโลด จะมาหาจ่มหาสแต็กหยังเนาะ ถ้าว่าฮักลูกอันนั้นอันนี้เลย มาจ่มมาเบียดเบียนเขาหยังกะด้อแท้เนาะ แม่นบ่ เจ้าคือบ่มีกิจการเป็นเจ้าของธนาคารพุ้นโลด นี่มันหลงงมงาย สูสิจักหยัง กูเกิดก่อนสู สูมานอนนั่งสิได้กินอีหยัง มีสมบัติอิหยังไว้ให้ลูกสู ว่าเด้เนาะ จ่มด่าเขาเด้ บัดนี้ เอาจนบางคนก็ได้เลิกกันนำพ่อเฒ่าแม่เฒ่าเด้ บางคนเขาก็อดเอาจนอยู่นำกันได้เด้ บัดนี้ เขาหามาเก่งกว่าเจ้าของก็มีเด้ คือได้หลายกว่าเจ้าของหาไว้แหม ทุกข์คือเฮียดเนี่ย ก็ไปดูถูกแต่เขา อีหลีแล้ว เรื่องจริงๆ แล้วหมู่นี้ แต่เจ้าของเองก็ยังเลี้ยงลูกเจ้าของอดๆ อยากๆ เสือใหญ่เขามาเอากัน สิไปเบียดยังหยังกับเขากะด้อแท้เนาะ กดดันเขาเด้ บัดนี้ เนี่ย แต่ผู้สาวผู้บ่าวตอนเป็นสาวเป็นบ่าวอยู่ คิดฮอดกันเด้ เนาะ พู้นเลยเห็นกกกุ่งอยู่ไกลๆ ก็รู้สึกว่าดีใจ นึกคิดปรุงแต่งจินตนาการไป สิพากันไปเที่ยวหม่องหั้นหม่องนี้จั่งซั้นจั่งซี้เด้ บ่ได้คิดเด้ว่าสิได้เฮ็ดไร่เฮ็ดนาตื่นแต่เช้าลุกแต่ดึก บ่ได้คิดเด้ ตอนเป็นสาวอยู่มันคือมีค่าคือหยังนี้เด้ เนาะ ตอนเอาผัวเอาเมียแล้วเบิดค่าเด้ แนวบ่เคยเฮ็ดก็ได้เฮ็ดเด้บัดนี้ บ่เคยดำนาก็ได้ดำ บ่เคยหลกกล้าถอนกล้าก็ บ่เคยหาบก็ได้หาบ บ่เคยเฮ็ดหยังก็ได้เฮ็ดเด้บัดนี้ แม่นบ่ล่ะ ตอนนี้คือจั่งมันมีค่าหยัง พ่อแม่ก็บ่อยากให้เฮ็ดปานใดเด้ ตะกี้ เดี๋ยวนี้ละ แพงไว้คือหยังนี่ แพงไว้หาสแต็กหยัง เห็นบ่ มันเอากันไป มันเฮ็ดกินบ่เป็น มันก็เถียงกัน เอาไปเอามาเห็นบ่อยู่นำกัน มันเบื่อ เถียงกัน เลิกกันไปก็มี แต่ว่าตอนหาฤกษ์หางามยามดีแต่งงานกัน เนาะ มันก็หาฤกษ์ดีคือคนนั่นแหละ มันคือเลิกกันอยู่ นั่นแหละ หลายอย่าง บัดนี้ถ้าว่าแล่นนำผู้บ่าว แล่นนำจั่งซั้นจั่งซี้ ซังเขา เนาะ บัดผู้เพิ่นมาแต่งให้ 20,000 30,000 ดี ว่ามันทดแทนบุญคุณพ่อแม่ ว่าเอาค่าดองให้เนาะ เดี๋ยวเบิ่งมันถิ่มลูกไว้เลี้ยงสามคนสี่คน อันพวกเขาแล่นนำกัน บางทีเขาไปหาเอาเองโดยลำพังเขา เขาได้กว่าบาดนี้ นั่นแหล้ว ก็ซังเขาอยู่หั่นเด้ โอ้ พวกนี้ จักมันเป็นจั่งใด พวกบ่มีสมอง นั่นแหละ เว้าให้พวกเจ้าฟังในเรื่องของพวกเจ้าเองนี่แหละ พวกเฒ่าๆ ผัวตายอยู่จั่งมาบวชนี่ก็เป็นเบิดเลยเนาะ มื้อนี้ก็เลยเนาะ แต่ของก็เลี้ยงลูกว่าทุกข์ๆ ยากๆ บัดให้เขาเอากันแล้ว โอ้ย มันก็รู้สึกว่ารังแกข่มเหงแต่เขาเนาะ มันเป็นจั่งใด นั่นแหละ พากันคิดตามความเป็นจริงนี่เด้อ มันต้องถืก ถืกเบิดล่ะ บ่ถืกผู้ใดผู้หนึ่งก็ต้องถืกในเรื่องใดเรื่องหนึ่งนั่นแหละเนาะ อดอยากหิว ตอนเป็นสาวเป็นบ่าวก็ทำท่ากระแดะว่าจะกินนั่นกินนี่ บัดมาเอากันแล้วสแต็กเบิดเอาโลด ขั่วหนูปิ้งหนูก็กินเป็น แต่กี้กินบ่เป็น เนาะ ปิ้งกบปิ้งเขียดก็เฮ็ดเป็นเด้บัดนี้ แต่กี้คั่วปลาก็บ่เป็น จีบมือจั่งซั้นซี้ ขิวเหม็นเนาะ เดี๋ยวนี้ฟาดแม่งเบิดเลย กูดีต้องลอกขี้คันคากกิน เนี่ยมันหาง่าย เอาอีหลี แม่นเบิด อยู่นี่ละ ทำท่ารังเกียจ ทำท่าขี้เดียดเนาะ จั่งซั้นจ้า บาดมาแล้ว ห้วย หยังมันกินได้กินแม่งเบิดเด้บัดนี้ กะปูตัวหนึ่งตำแจ่วใส่แหน่ กะปูตัวหนึ่งกี้สุกตำต้มน้ำปลาแดกใส่ คนกิน ใส่เข้มๆ แหน่ มันจั่งจำบ่เปลือง ผู้ใดกินโผ กินโปมแหน่ก็ตีมือกันไว้เด้ ซั่นก็ นั่นแหละ ชีวิตจริงของแต่ละคนก็เป็นแนวนั้นแหละ บ่เบื่อหน่ายบ่เนาะ แต่กี้กินขี้กะปอมก็เป็น เดี๋ยวนี้บ้า ใครต้องขี้โกะขี้เกียมนำไปเบิด บ่เคยไปหากินก็ได้หากินเด้ ได้ผัวได้เมียได้ลูกได้หยังมาแล้วนะ ย้านก็ได้ดันไปเด้ เนาะ มันธรรมดาเด้ นี่แหล้ว แต่ว่าก็ไป เพราะ ราะบ่ไปบ่ได้ มันบ่มีกิน นั่นแหล้ว จั่งซี้แหละ พวกเจ้าก็เฮ็ดแต่สิ่งเก่าๆ นั่นแหละ บ่เคยกินกบก็ได้กิน บ่เคยซ่อนฮวกก็ได้ซ่อน บ่เคยหาปลาข่อนก็ได้หา แมงง่ำแมงอีด สัดใส่กันเบิด เอาว่ามาอ่อมแกงใส่ผักอีตู่ ถิงตะไคร้ หอม เนาะ บ่เคยกินหน่อไม้ก็ได้กินเด้บัดนี้ จักต้ม จักซุป จักลวก ก็บ่มีเว้ย จั่งซั้นแหล้ว พวกเจ้าบ่เบื่อบ่ ชีวิตแบบนี้ เกิดมาชาติใดก็สิ พวกเจ้าสิมาหากินแบบนี้เนี่ย บ่แม่นว่าแต่สิเป็นคนเด้อ อย่าลืม พวกเจ้าชาตินี้ทำกรรมใดไว้ ชาติหน้ารับผลกรรมนั้น เหมือนกันวันนี้ ทำกรรมอันใดไว้ หรือทำกิจกรรมการงานอันใดไว้ ตกค้างอยู่ พรุ่งนี้ทำของเก่า ของเก่าตั๊ว มื้อวานเฮ็ดบ่แล้ว มื้ออื่นตื่นขึ้นมาก็ได้เฮ็ดอันเก่าอยู่ เหมือนกันกับชาตินี้แหละ ตายแล้วก็ไปรับผลกับเก่า ไปตามอารมณ์ความโกรธ ความโลภ ความหลงของไผของมันเด้บาด แต่เฮาพอประมาณใดนี่ แสนโกฏิโลกธาตุนี่ แต่ละโลกธาตุหนึ่งๆ นี่ มีโลกเป็นบริวารอยู่ 2,000 จั่งชมพูทวีปเฮานี่ก็มีบริวาร 2,000 อมรโคยานทวีปบริวารสอง ปุพเพวิเทหทวีปบริวารสอง สอง สอง สัตว์ทั้งหลายนี่แออัดยัดเยียดกัน มีทุกอณูของอากาศ แต่ว่าเฮาบ่เห็นซื่อๆ เข้าใจบ่นี่ เฮาบ่เห็นซื่อๆ เด้ อยู่นำเฮาเดี๋ยวนี้เนี่ย เลื่อมกันอยู่ในนี่ ซ้อนๆ ซ้อนๆ กันอยู่จักกี่ชั้นอยู่ในนี่ 2,000 ชั้น เนี่ย พวกเฮาบ่เข้าใจ บ่ถึงขนาดนั้นดอก แต่ว่าอยากเว้าให้ฟังซื่อ เขาก็เวียนว่ายตายเกิดอยู่อันเก่านี่แหละ รู้จักบ่ ชาตินี้ทำกรรมใดไว้ ชาติหน้ารับผลกรรมนั้น คือต้องมารับ เหมือนกันวันนี้ทำการงานกิจกรรมอันใดค้างไว้ พรุ่งนี้ทำการงานกิจกรรมอันนั้นต่อ เหมือนกัน ตายเหมือนนอนหลับของชาตินี้ เข้าใจบ่ ตอนนี้ บอกให้มันง่าย นรกมีเท่าใด นรกแปด แต่ว่าอย่างละหนึ่งนรกนี่ 2,000 นี่ โลลุวะนรก ตามความหนักเบาในโลลุวะนรก บริวารตามความหนักความเบาเป็นระหุกรรม เป็นครุกรรม เป็นระหุกรรม 2,000 2,000 2,000 2,000 ในแปดนี่ เท่าใด อัน 8 คูณ 2,000 เป็นเท่าใด นี่แค่ว่านรกเด้นี่ บัดนี้ภพภูมิอันอื่นๆ อีกเด้ที่เว้าไป พวกเฮารู้แค่เขาเจ้าเขียนมาไว้ 31 ภพภูมิ บ่แม่น เยอะกว่านั้นอีก อันนี้เพิ่นเอาแค่ว่ามนุษย์พอรู้ได้ซื่อๆ เด้ แต่ว่าที่ลึกล้ำเกินไปนะ มันมากกว่านั้นอีก แสนโกฏิโลกธาตุ ว่าซั่น มันธรรมดาเด้ โกฏิหนึ่งมีเท่าใด 10 ล้านนั่นบ่ ก็เอา 10 ล้านคูณแสนโกฏิเบิ่งดูมันเท่าใดโลกบาดนี้ เข้าใจบ่ล่ะ แล้ว อันที่เว้าแนวบ่เห็นมานี่ นี่แต่เว้าเรื่องนรกก็เท่าใดแล้วนี่ เอาอัน 2,000 คูณ 8 เข้าใจบ่นี่ ตามความหนักความเบา เนี่ย บัดนี้ย้อนเข้ามา สัตว์เดรัจฉานที่เฮาเห็นอยู่เดี๋ยวนี้ นี่ที่เฮาเห็นนี่เป็นเพียงจำนวนน้อยที่รู้จักชื่อแค่นั้นเด้ เฮารู้นี่ไก่ นี่หมา หมาก็ยังมีหลายพันหลายชนิด ไก่ก็มีหลายพันหลายชนิด นกก็หลายพันหลายชนิด ปลาก็มีหลายพันหลายชนิด ช้างม้าวัวควายก็หลายพันหลายชนิด เบิ่งดูนั่นน่ะ มีจักชนิดชนิด ปลวกก็มีหลายพันหลายชนิด แม่นบ่ซั่น ไก่มีจักชนิด เอา เนี่ย ที่เพิ่นเทียบไว้มันบ่ต่างกันเด้ ส่วนคนก็เหมือนกันเบิด ต่างแต่สีผิวรูปร่างหน้าตา ตามกรรมที่กระทำเอาไว้เด้ ชาติก่อนทำผลกรรมใดไว้ ชาตินี้รับผลกรรมนั้น เนี่ย แต่ว่าส่วนที่เกิดเป็นมนุษย์นี่น้อยที่สุด ดุจดังว่าเขาโคกับขนโคนี่ ถ้ามันการเกิดกับมนุษย์ก็เลย เปรียบกับสัตว์เหมือนกัน สัตว์ทั้งหลายนี่เท่ากับ คือเพิ่นเอานิ้วมือซ้อนดินขึ้นมา เอาแค่นิ้วก้อยปลายมันติดนิดหน่อยนี่แหม นี่แหม คนเกิดเป็นมนุษย์ซ้ำนี่ ที่เหลือในแผ่นดินนี่ อันใดมากกว่ากันนะ ก้อนโลกอันนี้แหม กับดินอยู่ในอัน แค่เศษดินที่ปลายเล็บนี่แหม นี่เด้ คนเกิดได้ส่ำนี้หนึ่งแหม นอกนั้นจมอยู่ในมหาอเวจีมั่ง เปรตมั่ง เดรัจฉานมั่ง แม่นบ่ล่ะ เนาะ บัดนี้เบิ่งคำสอนของพุทธเจ้าบัดนี้ บ่ซั้นสิเทียบบ่ ขนทรายหรือขนจามรี เข้าใจบ่นี่ ขนกวาง ถอนมาจากขนหนึ่ง มันจะน้อยกว่าอันนั้นเด้บาดนี้ น้อยกว่าปลายเข็มอีก เนาะ จิ้มบนท้องฟ้า นี่คือพุทธศาสนา บัดนี้คนทั้งหลายสิมาฝึกหัดตนเอง เพื่อให้ถึงพระนิพพาน แบ่งออกมาอีกในขนทรายนี่ แบ่ง 16 ชั้น นี่แหละจำนวนเท่านี้แหละ นี่แหม จั่งสิถึงพระนิพพานได้ โอ้ย มันบ่ธรรมดาเด้ จึงบอกว่าพวกเฮานั่นน่ะ มันบุญเก่าเฮาส่งมา เฮามาเอง เข้าใจบ่นี่ เทื่อเฮาทำไว้เอาเอง เฮาจึงมาต่อนี่ ถ้าเฮายังก็ทำบ่เสร็จสิ้น เฮาก็ต้องได้ไปต่อ แต่ว่าเจ้าสิต่อดีหรือสิต่อร้ายเท่านั้นเด้บัดนี้ ต่อของเก่านี่ บุญวาสนามันมีมาโดยตัวเอง สร้างกระทำมาเองแล้ว อย่าถิ่มบุญวาสนาตัวเอง จักบ่ล่ะ เอาให้มันถึง เอาให้มันได้ในชาตินี้แหละ บ่ต้องไปคำนึงคำนวณชาติหน้า เอาปัจจุบันขณะนี้เนี่ย ดีที่สุดนะ มันลึกลับซับซ้อนกว่านี้เด้ ที่พวกเฮาบ่ฮู้จักหยัง มันธรรมดาเด้ สิไปเว้าอีหยังก็อัน โอ้ย นรกมีดอก คันมันมีขี่ช้างสูบยามาโลด ให้มึงเว้าโลด มึงบ่ได้ขี่ดอกช้าง กูว่ามึงสิสแต็กถ่านไฟอยู่ในหั่นแหละนะ ยังน้อยอยู่เด้อ อันที่พวกเฮาฮู้ๆ เห็นๆ กันนี่ หมามีจักชนิด เนี่ย ที่เฮาพอได้รู้เอา จั่งซั้นแล้ว บัดนี้คำว่านรกก็เลยมีต้องมีแปด แต่ว่าในแต่ละแปด แต่ละอัน แต่ละอันนี่ เอานี่ มหาอเวจีจั่งซี้ มีบริวารตามความหนักความเบาต่างกัน 2,000 2,000 2,000 2,000 จึงบอกว่าเอา 8 คูณ 2,000 เอา 2,000 คูณ 8 เบิ่งดู มันเท่านั้นแล้ว ก็เป็นจั่งซั้นแหละ บัดนี้หมามีจักชนิดนะ นั่นแล้ว ปวกมีจักชนิด แต่ขนาดปลาดุกมันก็มีจักชนิด เอา พยาธิมีจักชนิด 12 พุ้นเด้ พวกเฮาอาจจะผักปากขอมั่ง ตัวตืดมั่ง เห็นบ่ เส้นด้ายมั่งเนาะ จั่งซั้นแหล้ว ไส้เดือนมีจักชนิด นี่เห็นบ่ มันยังเป็นชนิด ชนิด ชนิดของมันตามความหนักความเบา สังเสชะแล้วก็เลยแม่นหยังบุ กูบ่จักซ้ำนี่ นี่แต่หลวงพ่ออันนี้ได้เอามาเว้าอยู่นี่ เห็นบ่ล่ะ ประเภทคือไส้เดือนนั่นแหละ สังเสชะ ใช่บ่ล่ะ เป็นแบบนั้นแหละ ไม่มีตา ไม่มีหู สัมผัสได้เฉพาะกาย สัตว์บางพวกมีสัญญา สัตว์บางพวกบ่มีสัญญาความจำ และประกอบไปด้วยปัญญา บ่มีเลย ก็คือประเภทสังเสชะ สมมุติสังเสชะตัวนั้น นี่ไฟลุกบึ้มๆ อยู่นี่ เอาหัวไปติแป๊บ ฮ้อน โง่ออกมา กะแปะ ฮ้อน โง่ออกมา แปะ ฮ้อน โง่ออกมา จนตาย นั่นแหละ ประเภทแบบนั้นแหละ มันบ่มีปัญญาขนาดนั้น เนี่ย พวกเจ้าอยากเป็นแนวนั้น พวกมืดบอดสนิทเด้ พวกจั่งซี้ จักบ่ พวกกล่าวตู่ดูถูกพุทธศาสนา หรือคำสอนพุทธเจ้าต่างๆ โดยธรรมะ หรือดูถูกบุคคล ศาสนบุคคลต่างๆ ขับไล่วัดวาอารามอิหยังต่างๆ เกิดขึ้น ผู้ทรงศีลทรงธรรม โอ้ย บ่ต้องห่วง บ่ได้ไปเป็นสังเสชะเลยเด้ มันยังบ่ทันได้ฮ้อนอยู่กับหม่อง ต้องนรกก่อน ตามความหนักความเบา แล้วก็ต้องเป็นเบิดทุกอย่างอีกในนรกนั่นเอา มหาอเวจีนรกอยู่ในหั่นน่ะ จากหนักซะก่อน ครุกรรม เชื่อว่าสิเบิดทั้ง 2,000 โลกิยะนรกเบิด 2,000 จักว่าล่ะบัดนี้ เวตรณีนรก อุสุทะนรก ไล่มา ไล่มา ไล่มาเรื่อยๆ จนฮอดโลลุวนรกอ่อนที่สุด เบาๆ ซอฟๆ นรกขี้เถ้าร้อนนี่ จักว่าล่ะ ธรรมดา อย่างละ 2,000 2,000 2,000 2,000 แล้วอายุนรกมันเท่าใดอีก พวกเจ้าฮู้จักอยู่บ่เดี๋ยวนี้ เป็นไปตามอายุมันอีกเด้ เนี่ย นั่นแหละ อย่าเข้าข้างเจ้าของว่าแต่เจ้าของสิไปดีไปเป็นเทวดาหลาย ถ้าเว้าเรื่องอดีตชาติก็เป็นตากษัตริย์ราชา เป็นตาราชินีมเหสี เป็นลิงอีสีดากด้านนี่ มันบ่คิดพ้อเลย แต่ลิงมันก็มีจักชนิดเดี๋ยวนี้ แม่นบ่ล่ะ มันบ่ธรรมดาเด้ นั่นแหละ ที่เพิ่นว่า คนเฮาเกิดมานี่ ที่บ่เคยเป็นญาติสายโลหิตกัน หรือบ่เคยเป็นผัวเป็นเมีย เป็นพ่อเป็นแม่ เป็นพี่เป็นน้องกัน บ่มีเลยเด้ บางชาติเฮาไปเป็นปลา เบิ่งดู ปลาแม่หนึ่งมันออกจักลูกล่ะ เนาะ พ่อมันก็จักอยู่ไสคือกันเด้ ปลากัดมันแค่เอาสายตาเบิ่งกันปิ๊งๆ ซื่อมันก็ออกลูกได้เด้ แม่นว่าซั่น บางชาติก็เป็นปลาดุก เป็นปลาช่อน เป็นปลาไหล เป็นปลาหลด เป็นปลาหลาด แม่นบ่ล่ะ มันจักโต เป็นลูกมันน่ะ นั่นแหล้ว ที่บ่เคยเกิดเป็นพ่อเป็นแม่กัน มันมีบ่ล่ะบาดนี้ บางชาติก็ไปเป็นหมา เซิงกันไปอยู่ทั่วทีปทั่วแดนนั่นแหละ มันก็เคยเป็นผัวเป็นเมียกันเบิดตัวบาดนี้ ซั่นแล้ว ไก่มื้อนี้ก็เซิงไปเลยเด้ งัวควายมื้อนั้น แม่นบ่ล่ะ นี่แหล้ว นั่นสิ มันบ่ได้ผิดคำเพิ่นว่าเด้ล่ะ แต่ทุกคนน่ะเคยผ่านพุทธศาสนามาแล้วเด้บาดนี้ เพราะว่ากรรม อกุศลกรรม เพราะความเย่อหยิ่ง ความมีมานะ ความมีทิฐิอวดอ้างว่าตนดี ตนเก่ง ตนมีอำนาจในขณะนั้น ขณะนั้นนะ แล้วเฮ็ดไปทั่วทีปทั่วแดน นั่นแหละ หลายอย่างที่พวกเฮาบ่เข้าใจตัวเอง ตัวเองเว้าเรื่องของแต่ละคน ของพวกเจ้าเองนั่นแหละ นะครับ ลูกปลาค่อจังซี่ ปลาช่อนนั่นนะ มันมีจักโตเจ้าว่า บัดนี้เกิดเวียนว่ายเป็นปลา เป็นปลา เป็นปลาจังซั่น เอา เป็นอ้ายเป็นน้องกันมาอยู่ในหั่น บัดนี้ เอา บัดนี้ปลาก็ยังกินปลา แม่นบ่ ปลาใหญ่กินปลาน้อย ปลาดิบประเภทเดียวกันก็กินกัน เหมือนคนเลย บ่ได้ต่างกัน แม่นบ่ซั่น ซั่นแล้ว ปลาแนวอื่นเด้สิบ่เป็น มันเป็นมาทุกชนิดเลยเด้ ไผก็ดี เป็นปลากระพง เป็นปลาขาว เป็นปลาสูด เป็นปลาช่อนและปลาดุก ปลาดุกก็บ่ได้ลูกน้อย ปลาช่อนก็บ่ได้ลูกน้อย ปลาเข็ง ปลาหมอนั่นล่ะ ปลาเข็ง ปลาสลิดหมู่นั่น บ่ได้ลูกน้อย บัดนี้ เอา เท่าใด แต่พวกเฮาเคยเกิดเป็นงู เป็นงูเงี้ยว มันก็บ่ได้ลูกน้อยคือกัน ได้งูก็ดี จังซั่นแหล้ว เคยเป็นผัวเป็นเมียกันมา ชาติที่เป็นปลาก็ได้ ชาติที่เป็นหมาก็ได้ เป็นงูก็ได้ ชาติที่เกิดเป็นจระเข้มันก็ได้ แม่นบ่ล่ะ มันบ่สลดสังเวช เพราะพวกเฮามันแค่เกิดมาหากินส่ำตาย ยามใดมันสิเซาได้หานี่เนาะ แหละ เฮาต้องอาศัยธรรมะพระพุทธเจ้าเท่านั้น บ่แม่นว่าสิเกิดเป็นนั่นเป็นนี่กัน เป็นเฉพาะคนเด้ คิดพ้อบ่ เกิดเป็นลูกช้างก็มีเนาะ ลูกม้าก็มี ลูกนกก็มี นกมีจักชนิด บาดนี้ นั่นแหล้ว ต่อกันซื่อว่าสิมาเป็นคนได้ การเกิดเป็นมนุษย์นี่ยากขนาดเด้ เบิ่งเด้อ การเกิดเป็นมนุษย์ที่เพิ่นเปรียบเทียบเอาไว้ แม่น้ำนี่กว้างใหญ่ขนาดใด 42 แสนโยชน์ กระบอกไม้ไผ่ตัดพอดีกับหล่มคอเต่าตาบอด 100 ปีโผล่ขึ้นมาทีหนึ่ง เข้าใจคำว่าเทื่อหนึ่งบ่ ครั้งหนึ่งนั่นแหละ เทื่อหนึ่ง 100 ปีโผล่ขึ้นมาครั้งหนึ่ง พอดีหัวเต่านี่จุบปั๊บ เข้าไปในช่องกระบอกไม้ไผ่ได้ นั่นแหละ ครับ ประมาณนั้นแหละ ยากหรือง่ายก็ดี การเกิดเป็นมนุษย์ยากขนาดนั้น แม่นบ่ซั่น แผ่นดินนี่กว้างใหญ่เท่าใด รวมกันแล้ว 42 แสนโยชน์ โยชน์หนึ่งมีอยู่ 16 กิโล ก็เอา 42 แสนนั่นแหละคูณ 16 นั่นแหละมันกว้างขนาดใดน้ำ แล้วเต่าตาบอด 100 ปีโผล่ทีหนึ่ง กูให้มึงโผล่แม่งซุมื้อพุ้น บ่ต้องบอดก็ได้ เอาตายดีๆ นี่แหละ ลอยหาโลด ปุ๋มๆ หาโลดเนาะ มึงดูมันสิไปอยู่มุมใดของอัน 42 แสนโยชน์นั่น 42 แสนโยชน์ยังได้คูณ 16 อีกอยู่เด้ อยากบ่ 42 แสนโยชน์คูณกับ 16 กิโล แล้วจั่งไปวัดเอาว่ามันกว้างมันยาวเท่าใด เพิ่นน่ะ นั่นแหละคือการเกิดเป็นมนุษย์ แต่พระพุทธเจ้าเกิดยากยิ่งกว่านั้นอีก นั่นแม่นบ่ล่ะบาดนี้ ซื่อว่าสิเป็นคน ซื่อว่าสิไปเป็นพระพุทธเจ้าได้ มันยากขนาดใดล่ะ บ่ซั่นสิว่าอสงไขยว่านับกาลเวลาบ่ได้เด้ พระพุทธเจ้าเกิดยากที่หนึ่งแล้วเนาะ คนก็ว่าเกิดยากที่สองอีกแล้ว หลังจากพระพุทธเจ้าเกิดแล้ว คนที่สิไปปฏิบัติตามพระพุทธเจ้า คนที่นำธรรมของพระพุทธเจ้ามาแสดงอีก มีแต่แนวยากๆ เนาะ จั่งซี้แล้ว พวกเฮามันได้โอกาสแล้ว เฮ็ดเอาของง่ายๆ นี่ บอกให้เฮ็ดตามวิธีนี่ล่ะ วิธีนี่ง่ายแล้ว ผู้ใดทรงฌานเจริญฌาน เพียงแค่ปฐมฌานเนี่ย ตายไปพรหมโลกคือเก่าหั่นแหละ จักบ่นี่ มันบ่ได้ตอนนี้ก็ฟ้าวเอาข้างบนก็ได้ตั๊ว แม่นบ่ แล้วบอกวิธีง่ายเลยเด้นี่ ถ้าสิแจกแจงรายละเอียดของโลกใน 42 ในแสนโกฏิโลกธาตุ ข้อยเว้าได้เบิดก็แล้วกัน แต่ว่าพวกเจ้าบ่มีสติปัญญาพอ อายุของคน อายุของสัตว์ อายุของสวรรค์แต่ละชั้น เป็นกัปเป็นกัลป์ เป็นอสงไขย เว้าได้เบิด แต่ว่าบ่แม่นวิสัยของพวกเฮาสิรู้ได้ เอาแค่พวกรู้ได้ก็พอ เนาะ สมมุติว่าเว้ากับพรหมนี่เขาเว้ากัน 2 มื้อ 3 มื้อ แต่เว้ากับเฮาบ่รู้เรื่องเด้ รู้จักบ่ พวกพรหมเขาสิเว้ากัน อายุกัปหนึ่ง โอ้ มื้ออื่นก็ตายดอก มื้ออื่น แต่ว่าโลกนี่มันเที่ยวเกิดดับจักเทื่อแล้วก็บ่รู้คือกันเด้นี่ รู้จักบ่ล่ะ เนี่ยมันคนละเรื่องกันบัดนี้ อรูปพรหมเด้ อายุอสงไขยบัดนี้ อันนี้อายุอสงไขยหนึ่ง อายุสองอสงไขยก็ว่า 8 อสงไขย 16 อสงไขย จักมื้อเจ้าไป 16 มื้อ เฮาจะคิดว่าน้อยเด้นั่นน่ะ มันนับบ่ได้ อยากว่าล่ะ สิเว้าเรื่องหมู่นี้ เอาแค่นี้แหละ พวกเฮาก็เลยฮู้ส่ำบ่หมามีจักชนิด เนาะ ฮู้บ่ปลา ปลาช่อนนี่ก็ยังมีช่อนชะโดอีก แม่นบ่ ยังมีช่อนอเมซอนอีกเนาะ พยาธิก็มีจักชนิด หมามีจักชนิด นกมีจักชนิด นกที่ว่าเดียวกันนี่ก็ยังมีตั้งหลายแบบ คือเหมือนกับปลาดุก ก็ยิ่งมีปลาดุกอุย ปลาดุกเอ็น ปลาดุกนา ปลาดุกรัสเซีย ปลาดุกลายๆ อ่อยๆ นกขุ่มก็ยังมีหลายนกขุ่มเนาะ เนี่ย เบิ่งดูมันแตกกระจายออกไปขนาดใด แค่นี้พวกเฮาก็คิดบ่ได้แล้ว มดแดงบัดนี้ มีจักประเภท แม่นบ่ซั่น ยังมามีมดแดงคันไฟ มดแดงใหญ่มาแหย่กินฮังมันนั่นแหม อีก แม่นบ่ล่ะ มดแดง มดดำ มดขิว แม่นบ่ซั่น นี่ ส่ำนี้พวกเจ้าก็บ่รู้แล้วเด้ ภาษินก็ยังบ่ฮู้ว่าเด้ ปูมีจักขานั่น แม่นบ่ล่ะ ว้าย นี่ก็หย่ำควบๆ เพิ่นแล้วเนาะ ปูมีจักขา บ่รู้ บ่นับก็แล้วกันเนาะ ขี้เข็บมีจักตีน จักขา โอ้ย หังไปใหญ่แล้วบาดนี้ กิ้งกือมีกี่ขา บ่รู้ เนี่ย เรื่องอันส่ำพิสูจน์ได้ ก็ยังบ่รู้กัน สิไปรู้หยังคือลึกล้ำขนาดนั้นเนาะ รู้หยังบ่รู้หยังหลายก็ซ่างมันดอก รู้อริยสัจสี่ พอเป็นตะเกียงส่องทางให้ตัวเองสิบ่ดีบ่เนาะ อริยสัจสี่คือหยัง ทุกข์นี่ กูกำลังเป็นทุกข์กับเรื่องใด นี่ทุกข์ ทุกข์เพราะว่ายึดร่างกาย เจ็บไข้ได้ป่วย ปวดหัวปวดแข้ว เป็นโรคนั้นเป็นโรคนี้ หิว ร้อน หนาว ย้านตาย เนาะ สาเหตุแห่งทุกข์นี่ โอ้ ความอยากของกูเองนี่ เหตุมันนี่ หนทางดับทุกข์ก็รู้ วิธีดับทุกข์ก็รู้ ก็เฮ็ดเอาแค่นี้หนึ่งก็ได้ดอก ทรงฌานด้วยอานาปานสติที่สอนให้ทุกคนอยู่เดี๋ยวนี้แหละ มื้อละเล็กละน้อยไปหั่นแหละ พุทธเจ้าฮ้องเว้าน้อยตั๊ว โอ้ย เทื่อเดียวหนึ่งแต่ละมื้อน่ะ แค่ว่ามีสติสงบ รู้ลมหายใจเข้าออก เพียงชั่วขณะลัดข้อมื้อเดียวพะนะ โอ้ย เข้าข้างเขาหลาย อีพ่อ เอาหลายหลายกว่านั้นแหน่ แล้วก็กล่าวว่าเป็นผู้ไม่ห่างจากฌาน ว่าซั่น จะกล่าวอะไรกับบุคคลผู้ทำให้บ่อย ทำให้มาก ทำให้ชิน ผู้ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังฌานแล้ว มีอานิสงส์บรรลุอรหันต์ในขณะที่มีชีวิตอยู่นะ แม้นขณะที่ว่าพยายามแล้วเต็มที่แล้ว แต่ยังไม่เข้าถึงอรหันต์ เพิ่นว่า เขาจะได้อรหันต์ในขณะที่สิ้นชีวิต สิ้นชีพ แม้ขณะนั้นถ้าไม่ได้อรหันต์ในขณะที่สิ้นชีพ เขาพึงเข้าสู่อนาคามีพะนะ เนาะ เพิ่นปฏิบัติมายากยาก แต่ว่าเพิ่นมาให้เฮา พวกเฮาละลัดเอาจ่อๆ หนึ่งเด้ ไผก็มีฮูดังคือกันเบิดตั๊วเนาะ ลมหายใจนี่มันบ่ได้ซื้อเด้ตอนนี้ เพราะว่ามันทันป่วย มันสิได้ซื้อตอนป่วย ตอนเขาเอาเข้าห้องออกซิเจน จักว่าล่ะ ซื้อเด้นั่นน่ะ ตอนนี้บ่ได้ซื้อ ตอนนี้ยังบ่ทันป่วย ตอนนี้ยังแข็งแรงดีอยู่ คือบ่เฮ็ดเอา สิเอาตอนไปอยู่ในนั้นบ่ อีแม่พุทโธเด้อ อีพ่อพุทโธเด้อ บอกน้องบอกอ้ายพุทโธเด้อหั่น เอ้า มึงสิโธแนวใด นี่คือบ่ให้ไผประมาท เข้าใจบ่นี่ บ่ให้พวกเฮาประมาท อย่าคิดว่าสิบ่มีความป่วย ความเจ็บ ความปวดอยู่ในความเป็นหนุ่ม บ่จะคิดว่าความตายสิบ่ซ่อนอยู่ในความเกิด หรือความเป็นหนุ่มก็ได้ จักว่าล่ะ ตายนี่บ่ได้เลือกเด้ หนุ่มหรือแก่นี่ตายได้เที่ยงแท้แน่นอนทุกคนเด้ บ่ได้เลือกเด้ แล้วฝึกเอา กินข้าวมันบ่มีผู้ใดอิ่มแทนกันได้เด้ แม่นบ่ซั่น มันบ่ต่างจากกินข้าวเด้ กินข้าวก็อิ่มไผอิ่มมันแหม แต่สินกินข้าวแทนข่อยนั่นเด้อ มื้อแลง อ่อมหนู มันข่อยสิอิ่มอยู่บ่ ก็บ่ ก็พวกเจ้าอิ่มเอาเองเนาะ นั่นแหล้ว อันนี้ปฏิบัติธรรมละกิเลส ละความอยากได้ดีมีเป็น ละตัณหาอุปาทานแห่งตน ละให้ข่อยแหน่เด้อ มันสิละได้บ่ แม่นบ่ล่ะ ก็เฮ็ดเอาไผเอามันตั๊ว เพิ่นก็บอกวิธีที่ง่ายสุดแล้ว สติคือนึกถึง คิดฮอด ลมหายใจเฮาเข้าออกเย็นวือๆ อยู่ในโพรงจมูก อยู่ในฮูดังเฮานี่ เอามันมาสุดแค่ดั้งหักนี่ จักบ่ล่ะ หายใจเข้า ให้ลมมันสุดอยู่แค่ดั้งหัก อย่าให้มันเลยเข้าไปในคอ สิไปในท้องดอก มันหลายความคิด มันไปเป็นห่วงกังวล ลมนั่นลมนี่แล้ว วือๆ ว่าๆ แล้ว มันหลายความคิดแล้วเด้อนั่นน่ะ จักบ่ล่ะ แค่รู้สึกเดียวลมเข้าสุดดั้งหักนี่ อาการนิ่มนวลเกิดขึ้นระหว่างกลางคิ้วกับหน้าผาก มืนตาเฮ็ด บ่ให้หลับตาเฮ็ด บ่ได้เฮ็ดให้บ่รู้ บ่ได้เฮ็ดให้บอดๆ หนวกๆ นะ จักบ่ ให้เฮ็ดแบบมืนตาเฮ็ด มันจั่งเห็นหุง มันจั่งเห็น จักบ่นี่ นี่จั่งว่าให้ทุกคนเฮ็ดวิธีที่ง่ายแล้ว ตอนนี้พวกเจ้ายังห่วงอันลูกห่วงหลาน ห่วงหนี้ห่วงสินพวกเจ้าอยู่ พวกเจ้าก็สะสมสิ่งนี้ไปเป็นทุนไปในภายภาคหน้าเอาตั๊วเนาะ ก็ยังว่าการบรรลุนั่น ขอให้ทำปัจจุบันดีที่สุดเถอะ มันบ่บรรลุตอนนี้ มันมีทุนไปในภายภาคหน้า เป็นเทวดามั่งก็บรรลุได้ เป็นพรหมโลกก็บรรลุได้ จักบ่ล่ะ ไปต่อเอาข้างบนตั๊ว สั่งสมนี่ได้เห็นบ่ รู้แจ้งแทงตลอดด้วยความหมายเป็นอย่างดี ในคำสอนของเพิ่นแล้ว แต่ว่าตอนนี้กูเฮ็ดบ่ได้ นี่จักบ่ล่ะ กูละบ่ทันได้ใดดอก แต่ว่ากูทำได้นิดๆ หน่อยๆ ก็นั่นแหละ อันนิดๆ หน่อยๆ นั่นแหละ สิเป็นทุนต่อไป ลงทุนหน่อยได้หลาย ผลมากเด้ พวกนี้ แล้วฝึกไป ส่ำเฮายังไปได้ง่ายๆ อยู่นี่ จักบ่นี่ ถ้าจะเอาบัตรป่วยบ่ บัตรป่วยก็ได้ แต่ว่าพวกเจ้านี่กว่าสิยากเด้ บ่ธรรมดาเด้ บัตรป่วยแล้วก็ดีเนาะ เขาก็มีทุนเดิมของเขาอยู่เด้ พวกป่วยแล้วเขาจั่งเฮ็ด พวกฟังธรรมก่อนที่สิตายนี่ อยู่ซื่อๆ ก็สากมาใส่เลย มันบ่ค่อยฟัง มันต้องมีทุนเดิมอยู่ แม่นบ่ล่ะ ชาติก่อนทำกรรมใดไว้ก็เหมือนกันนั่นแหละ ชาตินี้รับผลกรรมนั้น เห็นบ่ ถ้าทำเหมือนกันกับคือเขา เขามีทุนอยู่แล้ว โอ้ กูบ่ทันเฮ็ดแล้ว ฟังธรรมต่อ ปฏิบัติต่อ เฮ็ดตามลมหายใจเพิ่น นี่แหละ ถ้ามันยังแข็งแรงอยู่ บืนเอา อย่าขี้คร้านหลาย ทำมากก็ได้มากเด้ล่ะ ทำน้อยก็ได้น้อย ไม่ทำก็ไม่ได้อะไรเลยเด้ล่ะ แม่นบ่ซั่น แล้วว่าคือเน้นให้แต่ละคนง่ายๆ ย่างไปอยู่มันก็น่วงๆ ขึ้นหน้าผากโลด นั่งอยู่ท่าใดก็ได้ นอนท่าใดก็ได้ ว่าตั้งแต่จะปิดหูดัง เนาะ แบบใดก็ได้ทั้งนั้น แต่ขอให้มีสติระลึกรู้สึกในลมหายใจมั่ง ในความรู้สึกตัวของเองมั่ง กายเวทนาจิต จิตเวทนากายมั่ง มันบ่หนีไปไสดอก นี่แหละหนทาง นี่แหละมรรคมีองค์ 8 นี่แหละบารมี 10 นี่แหละศีลก็อยู่ในนี่ ในหูดังเฮานี่แหละ ศีล สมาธิ และปัญญาก็อยู่เพียงแค่ในโพรงจมูกเฮานี่เอง พระอรหันต์ก็อยู่ในนี่ นิพพานก็อยู่ในนี่เด้ แต่ว่าไปหาหม่องอื่น เวลาใดจิตว่าง จักบ่ล่ะ ก็เวลานั่นแหละ ดับ จักบ่ ดับเย็น ดับทุกข์ ก็ว่าไป เวลาใดที่เฮาบ่คิดอยากได้อยากดี อยากมีอยากเป็น นั่นแหละ เพิ่นให้ความหมายถึง 20 นัยยะพุ้นเด้ บ่ธรรมดาเด้ ความหมายของคำว่านี่ มันก็มีมากกว่านั้นอยู่ นั่นแหละ ยังว่าเฮ็ดง่ายๆ หนึ่งเฮ็ดเอา ผู้ใดบ่ทันได้เป็นก็มาฝึกเอา หรือพวกเจ้าสิไปทำงานตามสัญญากรรมเก่าพวกเจ้าไว้บ่ พวกเจ้าเฮ็ดงานบ่แล้วเนาะ พวกเจ้าบ่ทันได้ได้ตามความสมหวังในความปรารถนาสุข แม่นว่าซั่น พวกเจ้าก็เวียนว่ายไปเกิดเก่า แต่ว่าพวกเจ้าเฮ็ดหยังไว้ พวกเจ้าได้รับเบิด เคยฆ่าเป็ดฆ่าปูฆ่าไก่ เคยจี้อีปูเท่าใด เคยใส่ขี้ฮวกเท่าใด ขั่วแมงจีนูนเท่าใด เนาะ เอาแม่ ลองเบิ่งแม่บาดนี่ เป็นเบิด เอาแม่ ถ้ามันได้ลงไปแล้ว มันบ่ธรรมดาเด้ มันต่อของมันเลยเด้ จักบ่ เกิดในภพใดชาติใด พอใจในตัณหาใด ในรสชาติใด อาหารใด รูปรสกลิ่นเสียงใด ยินดีพอใจไปเลยเด้ คือเฮาเนี่ย เฮาเข้าใจว่าเฮาสิเป็นคนตลอดเด้นี่ เนาะ เกิดชาติใดชาติใดมันเป็น เป็นลูกแม่อีกเด้อ เป็นลูกพ่ออีกเด้อ เห็นบ่ เป็นผัวเป็นเมียกันอีกเด้อ บ่แม่น เป็นหมามันก็มี ไปจั่งซั้นแล้ว บัดนี้ไปเป็นหมาแล้วก็พอใจในตัณหาของหมา ความอยากของหมา มันพอใจเด้ เซิงไปเรื่อย เกิดไปใหม่ ไล่กัดหนู ไล่กัดกระต่าย กัดของพระสงฆ์องค์เจ้า กัดของคนเป็นบาป ตกนรกซ้ำ เพราะนั่นธรรมดาว่า เอ้า แต่มันก็พอใจ จั่งซั้นแล้ว มันบ่แม่นของง่ายเด้ มันต่อไปของมันอยู่หั่นเด้ และพวกเจ้าสิเฮ็ดทำกรรมทำบาปหยังมันก็ซ่างเถอะ เวลาพวกใดอยู่ในหัวใจ อยู่ในฮูดังพวกเจ้า ความคิดรู้สึก ความรู้สึกนึกคิดอยู่ในลมหายใจนั่นแหละ มันก็คอยตัดทอนออก ตัดทอนออกเองตั๊ว โอ้ย ภาษาเกิดมาหากินส่ำตาย ไผสิใหญ่ส่ำใด มันบ่มีผู้ใดใหญ่กว่าโลงดอก เนาะ ไฟไหม้เบิด ฝังไว้ดินก็เปื่อย เห็นบ่ ขี่เครื่องบินไปสูงๆ ก็ลงมาตายเป็นดินคือเก่านั่นแหละ อิหยังก็เลย เริ่มสูนแล้ว เอา สมาทานบัดนี้